بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف المرسلين وعلى آله وصحبه أجمعين. މި އުއްމަތުގެ ފިރުޢައުނު. ޞައްޙަ ރިވާއިން ރިވާވެގެންވޭ، ބަދުރު ހަނގުރާމަ ކުރެއްވި ދުވަހު، ހަނގުރާމަ ނިމުމަށް ފަހުގާ އިތުރު ރަސޫލުއްލާހިގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، މި އުއްމަތުގެ ފިރުޢައުނު މި ހަނގުރާމާގެ މައިދާނުން ފެނޭތޯ ތިޔަބައިމީހުން ހޯދާށެވެ. ދެން އަޞްޙާބު ބޭކަލުން އޭނާ ހޯއްދެވުމަށް ހިންގަވައިގެން ހޯއްދަވައިފޫއެވެ. ބައެއް ރިވާއެއްގާ ވޭ، ބަދުރު ހަނގުރާމަ ކުރެއްވި ދުވަހުގާ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ހަނގުރާމަ ނިމުމަށް ފަހުގާ ހަނގުރާމާގެ މައިދާނަށް ބައްލަވާފާ، އެތާނގާ ޤަތުލުވެފާ ތިބި މީސްތަކުންގެ ތެރެއިން އަބޫ ޖަހުލު ފެނިވަޑައި ނުގެން ހިތާމަ ކުރައްވާފާ ޙަދީޘް ކުރެއްވިއޭ، ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއެވެ. މި އުއްމަތުގެ ފިރުޢައުނު ފާއިތުވެގެން ދިޔައީ ކަމުގާ ނުލައްވާނދޭވެ. ދެން އަޞްޙާބު ބޭކަލުންނަށް އަމުރު ކުރެއްވިއޭ، ތިޔަބައިމީހުން މި މައިދާނުގެ ކައިރި ކައިރީން ނަމަވެސް އަބޫ ޖަހުލު ވެއްޓިފާ އޮތްތޯ ހޯދާ ބަލާށެވެ. ބޯ ކަނދުރާއިން ވަކިވެ އެނގުން ތުރާވާވަރު ވެފާވާ ނަމަވެސް އޭނާގެ ކަކުލުގާ ހުންނަ ލަކުނަކުން އެނގޭނެއެވެ. އެއީ ޢަބްދުﷲ ބުނު ޖަދުޢާނުގެ ދޮލަނގެއްގެ ދޮށުގާ ތިމަންކަލޭގެފާނު އޭނާ ވައްޓަވާލެއްވީމާ ހެދުނު ލަކުނެކެވެ. ދެންފަހެ އޭނާ ހޯއްދަވާން ހިންގެވި ބޭކަލުންކުރެ ޢަބްދުﷲ ބުނު މަސްޢޫދުގެފާނާއި އޭނާޔާއި ބައްދަލު ވެއްޖެއެވެ. އޭރު އޭނާ އޮތީ ދެން ގަދަ ނުވާނޭ ފަދަ ޙާލަކަށް ވެއްޓި މަރު ދަމަދަމައެވެ. އިބްނު މަސްޢޫދު ރިވާކުރައްވައެވެ. ތިމަންކަލޭގެފާނަށް އެއީ އަބޫ ޖަހުލުކަން އެނގިވަޑައިގެން އޭނާގެ ކަރުގާ ފައިއަޅާ ބާރުކޮށްލީމާ ލޯހުޅުވާލައިފިއެވެ. ތިމަންކަލޭގެފާނު ވިދާޅުވެއްޖައީމޭ، އޭ މާތްކަލާނގެ ޢަދުއްވާއެވެ. އެކަލާނގެ ކަލޭގެ ގެއްލެން ކުރައްވާ ހަލާކު ކުރައްވައިފިއެވެ. އަބޫ ޖަހުލު، ތިޔަކަހަލަ މޮޔަ ބަޔަކު މިކަހަލަ ޤައުމެއްގެ މަކަހަލަ ސާހިބަކު ޤަތުލު ކުރީމާ އެއީ ގެއްލެނިވާ ކަމެއް ހެއްޔެވެ؟ ދެރަވީ ކަންޕުޅަކީ ދަނޑުގޮވާންވެރިޔަކު އަތުން ޤަތުލުވީ ކަމެވެ. މި ބަހަކީ އަންޞާރިއްޔަ ބޭކަލުންނަށް ކުޅަ މަލާމާތެކެވެ. ދެން ނިކަން ރަނގަޅަށް ބުނެބަލާށޭ، މިއަދު ގަދަވީ ކޮންބައެއްހޭ، ނަޞްރު ލިބުނީ ކާކަށްހޭ؟ އޭ މުޙައްމަދުގެފާނު ފަހެ ކޮބާހޭ؟ ޤަތުލެއް ފަހެ ނުވޭހޭ؟ އިބްނު މަސްޢޫދު، ނަޞްރު ލިބުނީ މާތްރަސްކަލާނގެއަށާ އެކަލާނގެ ރަސޫލާޔަށެވެ. ގަދަވީ ބަޔަކު ނޭނގޭހޭ؟ ކަލޭގެ މޭމައްޗަށް އަރާ މިހުރީ ގަދަވީ ބައިގެ މީހަކީމޭ. މުޙައްމަދުގެފާނު ހެޔޮ ޙާލުކޮޅުގައި އެބަ ހުންނެވޫއެވެ. އަހުރެން މިއައީ އިތުރު އެކަލޭގެފާނުގެ އަމުރުފުޅަށް ކަލޭގެ ބޯ ވަކިކޮށްލައިގެން އެކަލޭގެފާނުގެ އަރިހަށް ގެންދިޔުމަށެވެ. އަބޫ ޖަހުލު، ތިޔަހެންނާ ނިކަން ބުނެބަލާށޭ، ހަނގުރާމަ ފެށުނުތަނާ ތިޔަބައިމީހުންގެ ތެރެއަށް ބޮންތިތަކެއް ހިފައިގެން މާ ޒީނަތްތެރި އަސްތަކެއްގެ މަތީގާ އައި އިސްކޮޅުން ތަންކޮޅެއް ދިގު ބަޔަކު އަހަރެމެން ތަޅާ ރޯނާ ގެންނެވީ އެއީ ކޮން ޤަބީލާއެއްގެ ބައެއް ހެއްޔެވެ؟ އިބްނު މަސްޢޫދު، ތިޔައީ ނަބީ ކަލޭގެފާނުގެ މުޢުޖިޒާތަކަށް މާތްކަލާނގެ ފޮނުއްވި މަލާއިކަތުންނެވެ. އަބޫ ޖަހުލު، އެހެން ވިއްޔާ ތިޔަބައިމީހުންގެ އެއްވެސް މޮޅުކަމެއް ނެތެވެ. ހުރިހާ ކަމެއް ކުޅައީ އެބައެކެވެ. ދެން އިބްނު މަސްޢޫދު އޭނާގެ މޭމަތީގާ އިށީނދެވަޑައިގެން އެކަލޭގެފާނުގެ ކަނޑިން އޭނާގެ ބޯ ކަނޑާލުމަށް އުޅުއްވާ، އެ ކަނޑީގެ ކޮށިކަމުން އެކަމަށް ދަތިވެގެން އުޅުއްވަނިކޮށް، ލޯ ހުޅުވާލާފާ ބުނެފިއޭ، އޭ ބަކަރި ހުއިހައްޕާ ކަލޭގެޔާއޭ، ތިޔައިނީ ވަރަށް ޢިއްޒަތްތެރި ތަނަކަށް އެރިފައެވެ. ތިޔަ ކަހަލަ ކޮށި ކަނޑިގަނޑަކުން މި ކަނދުރާއެއް ނުދާނެއެވެ. މަގޭ ކަމަރުގާ އެހެރަ ތޫނު ޚަންޖަރު ނަގައިގެން ކަނދުރާގެ ތިރީން ރީތިކޮށް ކަނޑާ ބަހިކޮށްލައިގެން އޭ މުޙައްމަދުގެފާނުގެ އަރިހަށް ގެންދާށެވެ. އެކަލޭގެފާނު މަ ދެކެވަޑައިގެން ބިރުފުޅު ގަންނާނީ އޭރުންނޭ. އަދި ދަންނަވާށޭ، ކަލޭގެފާނަކީ އަބަދަށްވެސް އަހުރެންގެ ޢަދާވާތްތެރިއެކެވެ. އަދަކީ އަދި ޢަދާވާތްތެރިކަން ގަދަވީ ދުވަހެވެ. ދެންފަހެ އިބްނު މަސްޢޫދު އޭނާގެ ބޯ ކަނޑުއްވައިގެން އެ ބޮލައިގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ވަޑައިގެން އޭނާގެ ބަސްތައް ދެންނެވީމާ ޙަދީޘް ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނީ ނަބީ ބޭކަލުންކުރެ އެންމެ މާތް ނަބިއްޔާ ކަމުގާ ވެފާ، މި އުއްމަތަކީ އެންމެ މާތް އުއްމަތް ކަމުގާ ވުމުން، މި އުއްމަތުގެ ފިރުޢައުނު ވެސް ވީ އެހެނެހެން އުއްމަތް އުއްމަތުގެ ފިރުޢައުނުންނަށްވުރެ ހަރުކަށި ގަދަފަދަ މީހަކު ކަމުގައެވެ. ފަހެ މޫސާގެފާނުގެ ފިރުޢައުނު ވެސް ކަލާނގެ ކޯފާޔާއި މަރުގެ ޢަލާމާތްތައް ދުން ހިނދުގާ ޝަހާދަތް ކިޔޭތޯ ވެސް އުޅުނެވެ. މިކަލޭގެ ދިޔައީ ކާފަރުކަމާ ޙަސަދަވެރިކަން އިތުރު ކުރަމުންނެވެ. ދެންފަހެ އަބޫ ޖަހުލުގެ ބޯ އިތުރު އެކަލޭގެފާނުގެ ކުރިމަތިފުޅަށް ވައްޓާލުމުން އެކަލޭގެފާނު ތަކްބީރު ވިދާޅުވެ ޝުކުރުގެ ސަޖިދަ ކުރައްވާ ހެއްދެވިއެވެ. އިބްނު މަސްޢޫދުގެ ކުރީގާ ހަނގުރާމާގެ މައިދާނުގާ އަބޫ ޖަހުލު ނިންމާލި ކަމުގާ ވީ އަންޞާރިއްޔަ ބޭކަލުން ކުރެ ދެ ޒުވާނުންނެވެ. އޭނާގެ ގައިގާ ހުރި ތަކެތި ބެއްސެވީ މި ތިން މީހުން މެދުގައެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ހަނގުރާމައިން އަވަދިވަޑައިގެންފާ މަދީނާގެ ކައިރީގެ މީސްތަކުންނަށް އިތުރު ކަލޭގެފާނަށް ނަޞްރު ލިބިވަޑައިގެންފި ކަމުގެ އުފާވެރިކަމުގެ ޚަބަރާއިގެން ޢަބްދުﷲ ބުނު އަބީ ރަވާޙަތުގެފާނު ފޮނުއްވިއެވެ. މަދީނާގެ މީހުންނަށް މި ޚަބަރު ދެއްވުމަށް ޒައިދު ބުނު ޙާރިސަތުގެފާނު ފޮނުއްވިއެވެ. އޭރު މަދީނާގެ މުނާފިޤުންނާ ޔަހޫދީން މި ހަނގުރާމަ ވީ ވާހަކަ ކޮންމެވެސް ގޮތަކުން އިވިގެން ޒާތްޒާތުގެ ވާހަކަތައް ދައްކާ، އެހާ ގިނަ ބަޔަކުގެ ކިބައިން މިހާ މަދު މީސްކޮޅަކު ބަޗާނީ ކޮންގޮތަކުންހޭ؟ މުޙައްމަދުގެފާނުގެ ކަންތައް ތިޔަ ހުއްޓުނިއްޔޭ، އިސްލާމުން ބޯން އުޅުނު ބޮނޑި ތިޔަ ބޮވުނީތާއޭ ކިޔާ ބަސްތައް ގިނަކޮށްފާވެއެވެ. މިގޮތަކީ އަބަދުގާވެސް ދުޝްމިނުންގެ އާދައެވެ. މި ވާހަކަތައް މަދީނާގެ ތެރޭގާ ދެކެވެނިކޮށް، މި އުފާވެރިކަމުގެ ޚަބަރާއިގެން އެއްކަލަ ދެ ބޭކަލުން ވަޑައިގެންފިއެވެ. މި ބޭކަލުން މަދީނާޔަށް ވަޑައިގަތީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ދަރިކަނބަލުން ރުޤައްޔަތުގެފާނު ފަސްދާނު ލަވާފާ މީސްތަކުން އެނބުރި އައިތަނާއެވެ. މިކަމަނާގެ ފިރިކަލަކީ ޢުޘްމާނުގެފާނެވެ. ދެންފަހެ އިތުރު ކަލޭގެފާނު ބަދުރުން މަދީނާޔަށް ދަތުރު ކުރައްވާން ފައްޓަވައިފިއެވެ. މިހާތަނުން ޣަނީމާ މުދާ ބެއްސެވުމުގެ އާޔަތް ބާވާލެއްވައިފިއެވެ. އެ އާޔަތަކީ މިއެވެ. يسألونك عن الأنفال قل الأنفال لله والرسول فاتقوا الله وأصلحوا ذات بينكم وأطيعوا الله ورسوله إن كنتم مؤمنين. ދެން ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު މި މުދާތައް ބައްސަވައިފިއެވެ. މި ހަނގުރާމައަށް ޙާޟިރު ނުވާ ބައެއް މީހުނަށް ވެސް ބައިއެޅުއްވިއެވެ. އޭތެރެއިން އަބޫ ލުބާބަތަލް އަންޞާރީ ވެއެވެ. މިކަލޭގެފާނީ މަދީނާގެ މައްޗަށް ވެރިކުރައްވާފާ ބެހެއްޓެވި މީހާއެވެ. އަދި ޙާރިސް ބުނު ޙާޠިބް އޭރުގާވީ ރަސޫލުﷲ ގެފާނުންނަށް ޢަމްރު ބުނު ޢައުފުގެ ކިބައިން އިވިވަޑައިގެން ޚަބަރަކަށްޓަކާ އެ ޚަބަރުގެ ދޮގުތެދު ބެއްލެވުމަށް ފޮނުއްވާފައެވެ. މިކަލޭގެފާނަށް ވެސް ބައިއެޅުއްވިއެވެ. އަދި ޙާރިސް ބުނު ޞިއްމަތު މިކަލޭގެފާނާއި، ޚައްވާތު ބުނު ޖުބައިރު މިކަލޭގެފާނާއި ދެބޭކަލުންނަށް ވެސް ބައިއެޅުއްވިއެވެ. މި ދެބޭކަލުންނީ ހަނގުރާމަޔަށް ނުކުންނަވާފާ އެހާތަނުން އެ ދެބޭކަލުންގެ ފަޔަށް ހާނީއްކައެއް ވެގެން އަނބުރާ މަދީނާއަށް ފޮނުވި ދެބޭކަލުންނެވެ. އަދި ޠަލްޙަތު ބުނު ޢުބައިދިއްލާހިއާއި، ސަޢީދު ބުނު ޒައިދާއި މި ދެބޭކަލުންނަށް ވެސް ބައިއެޅުއްވިއެވެ. މި ދެބޭކަލުން ހަނގުރާމަވީ އިރު ފޮނުއްވާފާ ވަނީ ފަރާތްފަރާތުގެ ޚަބަރުތައް ހޯދާ ބެލުމަށެވެ. އާދެވުނު އިރު ހަނގުރާމަ ނިމިއްޖެއެވެ. އަދި ޢުޘްމާނުގެފާނަށް ވެސް ބައިއެޅުއްވިއެވެ. އެކަލޭގެފާނު ހުންނެވީ ރަސޫލުﷲ ގެފާނުގެ ދަރިކަނބަލުން ރުޤިއްޔަތުގެފާނުގެ އާލާސްކަންފުޅު ބެއްލެވުމަށެވެ. ޢާޞިމް ބުނު ޢަދީއޭ ކިޔުނު ބޭކަލަކަށް ވެސް ބައިއެޅުއްވިއެވެ. މިއީ ޤުބާގެ މީހުންގެ މައްޗަށް ވެރިކުރައްވާފާ ބެހެއްޓެވި ބޭކަލެކެވެ. އަދި ބަދުރުގާ ހަނގުރާމާގެ ތެރޭގާ ޝަހީދުވީ ބޭކަލުންނަށް ވެސް ބައިއެޅުއްވިއެވެ. އެއީ 14 ބޭކަލުންނެވެ. ދެން ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲ ގެފާނު މަދީނާއަށް ރުޖޫޢަވެވަޑައިގެން، މަދީނާގެ ކައިރިއަށް ވަޑައިގަތުމުން މަދީނާގެ އަންހެނުންނާއި ކުދިން ތާރަ ހިފައިގެން އުފާވެރިކަމުގެ ޅެން ކިޔަމުން ނުކުމެ ބައްދަލު ކުރެއްވުއެވެ. ބަދުރު ހަނގުރާމާގާ ހައްޔަރުވީ ކާފަރުން. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲ ގެފާނު މަދީނާއަށް ވަޑައިގަތުމަށްފަހުގާ ހަނގުރާމާގާ ހައްޔަރުވެފާ މިތިބަ މީހުންނާމެދުގާ ހައްދަވާނޭ ގޮތަކާ މެދު އިތުރު އަޞްޙާބު ބޭކަލުންނާއި މުޝާވިރު ކުރެއްވިއެވެ. މި މަޝްވަރާޔާއި މެދުގާ ޢުމަރުގެފާނު ދަންނަވައިފިއެވެ. އެމީހުންނަކީ ކަލޭގެފާނުގެ ބަސްފުޅު ދޮގުކޮށް، ކަލޭގެފާނާއި ހަނގުރާމަކޮށް ހުންނެވި ރަށުން ބޭރުކުޅަ މީހުންނެވެ. އަޅުގަނޑަށް ފެންނަނީ އަޅުގަނޑުގެ ތިމާގެ މިވެނި މީހާ އަޅުގަނޑު ޤަތުލުކޮށް، ޙަމްޒަތުގެފާނު ޤަތުލު ކުރައްވާން ޢައްބާސްގެފާނުން ދެއްވާ، ޢަލީގެފާނު އޭނާގެ ކޮއެ ޢަޤީލު ޤަތުލު ކުރައްވާ މިހެން ނިންމާލެއްވުމެވެ. އޭރުން މީސްތަކުންނަށް ވެސް އަހަރެމެންގެ ހިތުގާ މާތްރަސްކަލާނގެ ކިބަޔަށް ޝަރީކު ކުރާ ކާފަރުކަން އޯގާވެރިކަމެއް ނެތްކަން އެނގިދާނެއެވެ. އެމީހުންނީ މިނޫން ގޮތަކުން ދޫކުރެވޭނެ އަސީރުން ކަމަކަށް އަޅުގަނޑެއް ނުދެކެމެވެ. އެމީހުން ޤަތުލު ކުރައްވާށެވެ. މިއީ އެބައިމީހުންގެ ހިތްވަރު ގަދަކޮށްގެން އުޅޭ ބޮޑެތި ފަހުލަވާނުންނެވެ. އަދި އޭގެ ވެރިންމެއެވެ. ޢުމަރުގެފާނުގެ މި ބަސްފުޅާއި ސަޢުދު ބުނު މުޢާޛުގެފާނާއި ޢަބްދުﷲ ބުނު ރަވާޙަތުގެފާނާއި ދެބޭކަލުން އެއްބަސްވިއެވެ. އަބޫބަކުރުގެފާނު ދަންނަވައިފިއޭ އޭ މާތްކަލާނގެ ރަސޫލާއެވެ. އެބައިމީހުންނަކީ ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނެވެ. އަދި ކަލޭގެފާނުގެ އަހުލުވެރިންމެއެވެ. މާތްރަސްކަލާނގެ އެމީހުންގެ މައްޗަށް ކަލޭގެފާނަށް ނަޞްރާއި ނަޞީބު ދެއްވައިފިއެވެ. އަޅުގަނޑަށް ފެންނަނީ އެމީހުން ޤަތުލު ނުކުރައްވާ ބައިތިއްބަވާ، އެމީހުންގެ ކިބައިން އެމީހުންގެ ހަށިތަކުގެ އަގު ހިއްޕަވާފާ ދޫކޮށްލެއްވުމެވެ. އަޅުގަނޑުމެން އެ ހިފާ ތަކެތި އެއީ، އެމީހުންގެ މައްޗަށް އަޅުގަނޑުމެން ގަދަވެގަތުމުގެ ބާރެއްކަމުގާ ވާނެއެވެ. އަދި މާތްރަސްކަލާނގެ އެމީހުންނަށް ތެދުމަގެއް ދައްކަވާ، ކަލޭގެފާނުގެ ސަބަބުން އެމީހުން އީމާންވެއްޖެ ނަމަ، އެމީހުންނީވެސް ކަލޭގެފާނަށް ނަޞްރު ދޭން ތިބި ބަޔަކު ކަމުގާވެސް ވެދާނެއެވެ. ދެންފަހެ އިތުރު ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވިއޭ، މާތްރަސްކަލާނގެ ބައެއް މީހުންގެ ހިތް ކިރަށްވުރެ މަޑު ކުރައްވާފައެވެ. ބައެއް މީހުންގެ ހިތް ހިލަޔަށްވުރެ ގަދަވެސް ކުރައްވާފަތެވެ. އޭ އަބޫބަކުރުގެފާނުއޭ، ކަލޭގެފާނުގެ މިސާލަކީ ނަބީ ބޭކަލުންގެ ތެރޭގާ އިބްރާހީމްގެފާނުގެ މިސާލެވެ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވީ މިހެންނެވެ. فمن تبعني فإنه مني ومن عصاني فإنك غفور رحيم. ތިމަން ކަލޭގެފާނާއި ތަބާވެއްޖެ މީހަކު، އެއީ ތިމަން ކަލޭގެފާނުގެ ފަރާތުން ބައިވެރިވެގެންވާ މީހެކެވެ. ތިމަން ކަލޭގެފާނަށް އުރެދިގެންފި މީހަކު، ފަހެ އިބަސުވާމީންގެއީ ފާފަ ފުއްސަވާ ރަޙްމަތްވަންތަ ކަލާނގެއެވެ. އޭ ޢުމަރުގެފާނުއެވެ. ކަލޭގެފާނުގެ މިސާލަކީ ނަބީ ބޭކަލުންގެ ތެރޭގާ ނޫޙުގެފާނުގެ މިސާލެވެ. އެކަލޭގެފާނު ވިދާޅުވީ، رب لا تذر على الأرض من الكافرين ديارا. އޭ ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއެވެ. މި ބިމަތީގާ ކާފަރުން ކުރެ ގޮވަތިގެދޮރު ހަދާނޭ މީހަކު ނުބަހައްޓަވާށެވެ. ދެން ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނަށް ވެސް ފެނިވަޑައިގަތީ އަބޫބަކުރުގެފާނަށް ފެނިވަޑައިގަތް ގޮތްކޮޅެވެ. އެ ދެބޭކަލުންނަށްމެ މަދަޙަ ވިދާޅުވީމެވެ. މިހެނީ އެ ދެބޭކަލުންނަށްމެ ގޮތް ތަފާތެއް ކަމަކު ފެނިވަޑައިގަތީ އެއްކަމެކެވެ. އެކަމަކީ ދީން ޢިއްޒަތްތެރި ކުޅަވުމާއި ކާފަރުން ނިކަމެތި ކުރެއްވުމެވެ. ދެން އަޞްޙާބު ބޭކަލުންނަށް އަމުރު ކުރެއްވިއޭ ތިޔަބައިމީހުން އެމީހުން ބަލަހައްޓާށެވެ. ކޮންމެ މީހަކު އެމީހާގެ ހަށިގަނޑު ސަލާމަތް ކުރާނެ ފިދާޔަކާ ނުލާ ދޫވެގެން ގޮސްގެން ނުވާނެއެވެ. ދެންފަހެ ޤުރައިޝް ވަންހައިގެ މުޝްރިކުންނަށް މި ޚަބަރުތައް އިވި، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު އެމީހުން ކުރެ ހައްޔަރުވީ މީހުނާ މެދުގާ ޤަޞްދު ކުރެއްވި ގޮތްކޮޅުތައް އެނގުމަށްފަހުގާ، މަސްދުވަސް ވާންދެން އެމީހުން ކުރެން ބަދުރުގާ ޤަތުލުވީ މީހުންގެ މައްޗަށް ހިތާމަކޮށް ރޮއެ ހޭރުމުގާ ތިބެއްޖައުވެވެ. ދެން އެމީހުންގެ ތެރެއިން ބުއްދިވެރިން ބުނެފޫއޭ ދެން ތިޔަކަންތައް ކުރުކޮށް ރުއިމާއި ހިތާމަ ހުއްޓާންވީއެވެ. އެހެން ނޫނީ މުޙައްމަދުގެފާނަށާއި އެކަލޭގެފާނުގެ އަޞްޙާބުންނަށް ތިޔަ ޚަބަރުތައް ލިބި، ތިޔަބައިމީހުންގެ ނުކުޅެދި ގަތުން އެނގުމުން ޙައްތާ އެމީހުންގެ ހިތްވަރު ގަދަވެ އުފާވެރިކަން ލިބޭނީއެވެ. މިވާހަކަ ދައްކާގެން މިގޮތްމަތީން މި ރުއިމާއި ހަޅޭލެވުން ހުއްޓާ، ބަދުރުގާ ޤަތުލުވީ މީހުންގެ މަރުގެ ބަދަލުގާ އިސްލާމުންގެ ތެރެއިން ބަޔަކުގެ މަރު ހިފާފާ ނޫނީ ދެން ނުރޯން ކަމަށް ޤަޞްދުކޮށްފޫއެވެ. އަދި ހައްޔަރުވެފާ އެތިބަ މީހުންގެ ފިދާވެސް އަވަސް ނުކުޅަވާ މައްސަލައަކުން ހަދާފޫއެވެ. އެއީ އެކަމަށް އަވަސްވެގެންފިނަމަ އިސްލާމުން އެ ފިދާގެ އަގު ބޮޑުކޮށްފާނޭ ކަމަށެވެ. ފިދާ ހިފައިގެން އައުން. ފަހެ ޤުރައިޝް ވަންހައިގެ މުޝްރިކުން މިކުޅަ ސައްލާޔަށް އެނބުރި ބަލާ ކިޔަމަންތެރިވުމަކާ ނުލާ، ސަހުމް ވަންހައިގެ މުއްޠަލިބު ބުނު އަބީ ވަދާޢަތު ފިދާޔާއިގެން އަވަސްވެ އޭނާގެ ބައްޕާ ސަލާމަތް ކުޅަވުމަށް ސިއްރިއްޔާތުގާ މައްކާއިން ނުކުމެ މަދީނާޔަށް ގޮސް 4000 ދިރުހަމް ދީފާ ބައްޕާ ސަލާމަތްކޮށްގެން އަތުވެއްޖެއެވެ. ދެން ޤުރައިޝް ވަންހައިގެ އެހެން މީހުން ވެސް އެމީހުންގެ ހައްޔަރުވެފާ ތިބި އުސަރާއިންގެ ފިދާޔާއިގެން މަދީނާޔަށް ދަތުރުކުރާން ފަށައިފޫއެވެ. ފިދާގެ މިންވަރެއްކަމުގާ ލައްވާފާ ވަނީ 1000ކުން ފަށައިގެން 4000 ދިރުހަމާއި ހަމަޔަށެވެ. ފިދާ ދޭނޭ މިންވަރެއް ނުލިބި ތިބި ލިޔާން ކިޔާން ދަންނަ މީހުންގެ ފިދާއެއްކަމުގާ ލެއްވީ މަދީނާގެ ކުދީންކުރެ 10 ކުދިންނަށް ލިޔާން ކިޔާން ދަސްކޮށްދިނުމެވެ. ހައްޔަރުވެފާ ތިބި މީހުންކުރެ ބައެއް މީހުންގެ ޚަބަރު. ހައްޔަރުވީ މީހުންގެ ތެރޭގާ އަބޫ ސުފްޔާނުގެ ދަރި ޢަމްރު ވިއެވެ. މީނާ މީނާގެ ބައްޕާގެ ކިބައިން ތިމަންނާޔަށް ފިދާ ދީފާ ސަލާމަތްކޮށްގެން ގެންދޭތޯ އެދި ޚަބަރު ކުރީމާ ބުނެފިޔޭ މާތްރަސްކަލާނގެ ގަންދީ ބުނަމޭ، މުޙައްމަދުގެފާނަށް ތިމަންގެ ދަރިޔާއި އަދި މުދަލާއި ދޭންވީހޭ؟ އެ ދެކަމެއް ނުކުރާ ހުށީމޭ. ހައްޔަރު ކުރައްވައިގެން އުޅުއްވާނޭހާ ދުވަހަކު އުޅުއްވިޔަކަ ދޭށެވެ. ވާގޮތެއް އެނގިދާނެތާއެވެ. މިހެން ކިޔާފާ އަބޫ ސުފްޔާނު މައްކާގާ ހުއްޓާ، އަންޞާރިއްޔަ ބޭކަލުންކުރެ ސަޢުދު ބުން ނުޢުމާން މައްކާޔަށް ޢުމްރާއެއް ވުމަށް ވަޑައިގެން އުޅުއްވަނިކޮށް ދިމާވެގެން ހިފާ ހައްޔަރުކޮށްފިއެވެ. ދެން މި ސަޢުދުގެފާނުގެ ގާތް މީހުން މިކަމާއި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ދަންނަވައިގެން އަބޫ ސުފްޔާނުގެ ޢަމްރު ދެއްވީމާ މީނާ އަބޫ ސުފްޔާނަށް ފޮނުވައިގެން ސަޢުދުގެފާނު އެ ހައްޔަރުން މިންޖުކޮށްފުއެވެ. ބަދުރު ހަނގުރާމައިގާ ހައްޔަރުވީ ކާފަރުންގެ ތެރޭގާ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ދަރިކަނބަލުން ޒައިނަބުގެފާނުގެ ފިރިކަލުން އަބުލް ޢާޞި ބުނު ރަބީޢު ވިއެވެ. މީނާޔަކީ މީނާގެ މުރުއްވަތްތެރިކަމާ މެދުގާ އިތުރު ރަސޫލުއްލާހިގެފާނު ވަރަށް ތަޢުރީފް ވިދާޅުވި ބޭކަލެކެވެ. މިހެނީ އިތުރު ރަސޫލުއްލާހިގެފާނު މައްކާގާ ހުންނެވިއިރު، އެކަލޭގެފާނާއި ޤުރައިޝް ވަންހައިގެ މީހުނާއި އެންމެ ޢަދާވާތްތެރިކަން ބޮޑުވެ އަބޫ ލަހަބުގެ ދެ ދަރީން އިތުރު އެކަލޭގެފާނުގެ ދެ ދަރިކަނބަލުންނާއި އިނދެގެން ތިބެފާ ވަރިކޮށް ހެދި ދުވަސްވަރުގާ އެ މައްކާގެ ބޮޑުން އޭނާގެ ކިބައިން ވެސް އިތުރު އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ދޫކޮށްލުމަށް އެދިގަތެވެ. އޭނާ ބުނެފިޔޭ އަޖާބެއްފަހެ ނުވާނޭހޭ؟ ތިމަން އިނދެގެން އުޅޭނޭ މީހެއްވެސް އެނގޭނީ އެހެން ބަޔަކަށްހޭ؟ ތިމަން ތިމަންނާގެ އަނބިކަނބަލުން ވަރިއެއް ނުކުރާހުށީމޭ. އެކަމަނާގެ ބަދަލުގާ ތިމަން އަނބަކު ކަމުގާ އެދޭ އަނެކަކު ޤުރައިޝް ވަންހާގާ ނުވެއެވެ. ފަހެ މީނާ ބަދުރު ހަނގުރާމައިގާ ހައްޔަރުވެގެން މަދީނާޔަށް ގެންދަވަމުން މީނާގެ އަނބިކަނބަލުން ޒައިނަބުގެފާނު އޭނާގެ ފިދާޔަކަށް ގަބޫލު ކުރެއްވޭތޯ އެކަމަނާގެ އަބާރަނަ ކޮޅެއް ފޮނުއްވައިފިއެވެ. މި އަބާރަނަ ކޮޅަކީ އެކަމަނާގެ ކައިވެނިފުޅުގެ ރޭގާ އެކަމަނާގެ މަންމާފުޅު ސިއްތުނާ ޚަދީޖަތުގެފާނު އެކަމަނާގެ ކަރުފުޅުގާ އަޅުއްވާ ދެއްވި އަބާރަނަ ކޮޅެކެވެ. ދެންފަހެ މި އަބާރަނަ ކޮޅު ދެކިވަޑައިގެންފާ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ހިތްޕުޅަށް ނުހަނު ގަދަ ރަޙުމް އައިސް ލޯފުޅުން ކަރުނަފުޅު ހިނގުމާއި އެކުވާ އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރައްވައިފިޔޭ ތިޔަބައިމީހުންނަށް މިގޮތް ފެންނަނީ ނަމަ، އެކަމަނާގެ އަސީރާޔާ އެކަމަނާގެ އަބާރަނަޔާއި އެކަމަނާޔަށް ރައްދުކުރުން ކިހެން ހެއްޔެވެ؟ އަޞްޙާބު ބޭކަލުން މިގޮތާއި ވަރަށް ބޮޑަށް ރުހިވަޑައިގެން މިގޮތަށް މިކަންތައް ކުރައްވައިފުއެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނު އޭނާ ދޫކުރެއްވީ އެކަމަނާ މަދީނާޔަށް ހިޖްރަ ވަޑައިގަތުމަށް ފޮނުވުން ޝަރުޠު ކުރައްވާފައެވެ. އަދި އެކަމަނާޔާއިގެން މަދީނާޔަށް ދަތުރުކުރާނޭ މީހުން ވެސް އޭނާޔާ އެކުގާ ފޮނުއްވިއެވެ. ދެން އޭނާ މައްކާޔަށް ދިޔުމާއި އެކު ޒައިނަބުގެފާނު އެއާ މީހުނާ އެކުގާ މަދީނާޔަށް ފޮނުވައިފިއެވެ. މި އަބުލް ޢާޞް އިސްލާމްވެގެން މަދީނާޔަށް ވަޑައިގަތީ މައްކާ ހިއްޕެވުމުގެ ތަންކޮޅެއް ކުރީގައެވެ. އެ ވަޑައިގަތުމުން ޒައިނަބުގެފާނު އިހު ކައިވެނިފުޅުގެ މައްޗަށް އޭނާޔަށް ރައްދު ކުރައްވައިފިއެވެ. މިހާތަނަށް ވެސް އެކަމަނާ އަލުން ފިރިކަލަކު ނުހޯއްދަވާ އިންނެވީއެވެ. ބަދުރު ހަނގުރާމައިގާ ހައްޔަރުވީ ކާފަރުން ކުރެ ސުހައިލް ބުނު ޢަމްރޫ ވިއެވެ. މީނާޔަކީ ޤުރައިޝް ވަންހައިގެ ބޮޑުން ކުރެ ދޫ ފަސޭހަ ބަހަށް ކުޅަދާނަ ޚަޠީބެކެވެ. އިސްލާމުންނަށް މީނާގެ ދުލުން ކޮށްފާހުރި އުނދަގޫތައް ވަރަށް ވެސް ބޮޑެވެ. މިހެން ވެގެންނޭ ޢުމަރުގެފާނު ދެންނެވީ އޭ މާތްކަލާނގެ ރަސޫލާއެވެ. މި ނުލަފާ ކަލޭގެ މެދުދަތްތައް ދުއްވާލިއްޔާ ކިއެއްތޯއެވެ؟ އޭރުން އޭނާގެ ދޫ ހުންނާނީ ބޭރަށް ނުކުމެ ދިގުވެފައެވެ. މި ބަސްފުޅަށް ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނު މީހަކަށް ތިޔަ ޒާތުގެ ކުދި ހާނީކައެއް ނުކުރައްވާ ހުށީމެވެ. އޭރުން ތިމަން ކަލޭގެފާނީ ނަބީ ބޭކަލަކު ކަމުގާ ވިޔަކަސް މާތްކަލާނގެ ނުރުއްސަވާފާ ހުއްޓެވެ. ކަލޭގެފާނު އަދި އޭނާޔަށް ތަޢުރީފް ކުރައްވާނޭ ފަދަ ތަންތާނގާ އޭނާގެ އެ ދުލުން ޚުޠުބާ ކިޔާ ހުއްޓެވެ. މީނާގެ ފިދާޔާގެން މަދީނާޔަށް އައީ މުކްރިޒް ބުނު ޙަފްޞެވެ. މީނާ މަދީނާޔަށް އައިސް ފިދާގެ މިންވަރު ކަނޑައަޅާ ޤަރާރުކޮށްފާ ސުހައިލުގެ ބަދަލުގާ ތިމާ މަދީނާގާ ހައްޔަރުވެގެން ހުރެފާ ސުހައިލް މައްކާޔަށް ފޮނުވައިފިއެވެ. ދެން ސުހައިލް މައްކާޔަށް ގޮސް އޭނާގެ ފިދާ ހިފައިގެން އައުމުން މުކްރިޒް ވީއްލިގެން ހިނގާއްޖެއެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނު ސުހައިލާއި މެދުގާ ޢުމަރުގެފާނާއި ދިމާޔަށް އެކުރެއްވި ޙަދީޘްފުޅު މާތްރަސްކަލާނގެ ކަށަވަރު ކުރައްވާ ދެއްކެވިއެވެ. އެއީ އިތުރު ރަސޫލުއްލާހިގެފާނު ސުވަރުގެ ވަޑައިގަތުމަށް މަދީނާގެ ވެރިކަން މުޅި އެކަރާގެ މައްޗަށް ޤަބޫލު ނުކުޅަވުމަށާއި، ބައެއް މީހުން އިސްލާމް ދީން ދޫކޮށްލުމަށް އެ އުޅެގަތް އުޅެގަތުމުގާ މައްކާގެ މީހުން ވެސް އެގޮތަކަށް އުޅެގަތެވެ. ފަހެ މިދުވަހު އެކަލޭގެފާނު މައްކާގެ މީހުންގެ މެދުގާ ކިޔުއްވި ޚުޠުބާޔަކުން އެ މައްކާގެ މީހުން ތެދު މަގުގެ މަތީގާ ސާބިތު ކުރައްވައިފިއެވެ. މިކަންތައް ވީ އިތުރު އެކަލޭގެފާނުގެ މުޢުޖިޒާތުގެ ތެރެއިން ވީ ކަމެއް ކަމުގައެވެ. ބަދުރު ހަނގުރާމައިގާ ހައްޔަރުވީ ކާފަރުންގެ ތެރޭގާ ވަލީދު ބުނު ވަލީދު ވިއެވެ. ފަހެ މީނާގެ އެއްބަފާ ޚާލިދު ބުނު ވަލީދާއި ހުޝާމް ބުނު ވަލީދާއި ދެބެން ވެގެން މީނާގެ ފިދާ ދީފާ މައްކާޔަށް ގެނެސްފުއެވެ. މައްކާޔަށް އައުމާ އެކުވާ އިސްލާމް ދީން ފާޅުކޮށްގެން ހިޖްރަޔަށް ދާން އުޅެގެންފިއެވެ. ދެންފަހެ މައްކާގެ ބޮޑުންނާއި އެކަލޭގެފާނުގެ ދެބޭބެއިން ބުނެފޫއޭ، ކަލޭގެ މަދީނާގައި ހުރެގެން ތިޔަ ދީން ފާޅުކޮށްގެން ނޫޅުނީ ކޮންކަމެއް ވެގެން ހެއްޔެވެ؟ ތިމަންމެން އަތުން އެމީހުންނަށް ފިދާވެސް ލިބިދީފަ، އަދި ކަލޭގެ އެ ދީނަށް ވެސް ވަންނަން ވީ ހެއްޔެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަން އެ ދީން އިޚްތިޔާރު މި ކުޅައީ ތިމަން ކަލޭގެފާނަށް އެޔަށްވުރެ މޮޅު މާތް ދީނެއް ނެތްކަން ކަށަވަރުވެ އެނގިގެންނެވެ. މަދީނާގައި ހުރެގެން ދީން ފާޅު ކުޅަނަމަ، އެއީ އެމީހުންގެ އަތުގައި ހައްޔަރުވީމާ ބިރުގަނެގެން ދެރަވެގެން އެމީހުންގެ ދީން ޤަބޫލު ކުޅައީ ކަމުގައިވެސް ބުނެވިދާނެއެވެ. ދެން މި ބައިމީހުން އެކަލޭގެފާނު ހައްޔަރުކޮށްފުއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޢުމްރަތުލް ޤަޟާއަށް ވަޑައިގެން ހުންނަވަނިކޮށް ކާފަރުންނަށް ފިލައިގެން އިސްލާމްގެ ތެރެއަށް ވަޑައިގެންފިއެވެ. ބަދުރު ހަނގުރާމާގައި ހައްޔަރުވީ ކާފަރުންގެ ތެރޭގައި ސާއިބް ބުނު ޔަޒީދު ވިއެވެ. މީނާޔަކީ މި ހަނގުރާމާގެ ދިދައިގެ ވެރިޔާއެވެ. އަދި އިމާމް ޝާފިޢީގެފާނުގެ ފަސްވަނަ ކާފާފުޅުމެއެވެ. އަދި އެ ހައްޔަރުވީ ކާފަރުންގެ ތެރޭގައި ވަހަބް ބުނު ޢުމައިރުލް ޖަމަޙީގެ ވިއެވެ. މީނާގެ ބަފާ ޢުމައިރަކީ ޤުރައިޝް ވަންހައިގެ ޝައިޠާނުންކުރެ ބޮޑުވެގެންވާ ޝައިޠާނެކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނަށް ނުހަނު ގިނަ އުނދަގޫދީ އުޅޭ މީހެކެވެ. ފަހެ ބަދުރު ހަނގުރާމަ ވެ، އޭނާގެ ދަރި ވަހަބް ހައްޔަރުވުމަށްފަހު، އޭނާޔާއި ޞަފްވާން ބުނު އުމައްޔަތުގެއާއި މައްކާގައި އެއްތާކު ތިބެގެން، ބަދުރު ހަނގުރާމާގެ ވާހަކަޔާއި މައްކާގެ މީހުންނަށް ލިބުނު މުޞީބަތާއި ދެރަކަމުގެ ހަނދާންކޮށް، ވާހަކަ ދެއްކުމުގެ ތެރޭގައި ޢުމައިރު ބުނެފިއޭ، އަހުރެންނަށް އަދާ ނުވެވިފައި އޮންނަ ބޮޑު ދަރަންޏަކާއި ބަލާން ޖެހިފައި ތިބޭ އަހުލު ޢިޔާލުންތަކެއް ނުވާނަމަ، މިހާރު ތިޔަ މުޙައްމަދުގެފާނުގެ އުނދަގޫތަކުން ދުނިޔެއަށް އަރާމުދީ، އެކަލޭގެފާނުގެ ކަންތައް ނިންމާލައިފީމުހެވެ. ޞަފްވާން ބުނެފިއޭ، އެއީ ކޮންގޮތަކުން ހެއްޔެވެ؟ ޢުމައިރު ބުނެފިއޭ، އަހުރެންގެ ދަރި އެހުރީ މުޙައްމަދުގެފާނުގެ އަރިހުގައި ހައްޔަރުވެފައެވެ. އޭނާގެ ފިދާގެ ވާހަކަ ދައްކާންކަމަށް ހަދައިގެން މަދީނާއަށް ގޮސް، ފިކުރަކާނުލާ އެކަލޭގެފާނު ޤަތުލުކޮށްލާނީއެވެ. އޭގެ ފަހުގައި ދެން ކޮންމެ ގޮތެއް ވަރިހަމަތާއެވެ. ޞަފްވާން ބުނެފިއޭ، ކަލޭގެ ދަރަންޏާއި އަހުރެން ހަވާލުވެއްޖައީމެވެ. އަހުރެންގެ އަނބިދަރީން ކައިގެން ތިބޭހާ ހިނދަކު، ކަލޭގެ އަނބިދަރީން ތިބޭނީ ކައިގެންނެވެ. ކަލޭގެ ތިޔަހުރި ހިތްވަރަކާއި ފަންވަރެއް އަހަރެމެންނަށާއި ދުނިޔެއަށް ދައްކާލަބަލާށެވެ. ކަލޭގެއަކީ ޢަރަބީންކުރެން ނަންދެމިގެން ހުންނާނެ މީހަކު ކަމުގައި ވާނެއެވެ. ދެންފަހެ މި ޢުމައިރު ކަނޑި ރަނގަޅަށް ތުމުނުކޮށް އެ ކަނޑިއަށް ވިހަލާ ތައްޔާރުކޮށްގެން މައްކާއިން ނުކުމެ މަދީނާއަށް ދަތުރުކޮށްފިއެވެ. މީނާ މަދީނާއަށް އަރައިގެން އަންނަނިކޮށް ދިމާވީ އިސްލާމުގެ މީސްކޮޅަކާއި ޢުމަރުގެފާނާއި އެއްކޮށް ވަޑައިގަންނަވަނިކޮށެވެ. ޢުމަރުގެފާނު މީނާ ކަނޑިއަޅައިގެން އަންނާތީވެ ދެކެވަޑައިގެންފައި އަރިހުގައި ތިބި މީހުންނަށް ވިދާޅުވިއޭ، މާތްރަސްކަލާނގެ ގަންދީ ބުނަމޭ، މި ކުއްތާ މިހިރަ އަންނަނީ ލަފާ ކަމަކާގެނެއްބާ ނޫނެވެ. ދެން މީނާޔަށްވުރެ ކުރިން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ވަޑައިގެން ދެންނެވިއޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ. މާތްރަސްކަލާނގެ ޢަދާވާތްތެރި ޢުމައިރު ކަނޑިއެއް އަޅައިގެން ކަލޭގެފާނުގެ އަރިހަށް އެބަ އައުދެއެވެ. ޙަދީޘް ކުރެއްވިއޭ، އޭނާ ގެންނަވާށެވެ. ދެން ޢުމަރުގެފާނު ނުކުމެވަޑައިގެން އޭނާޔާއި ބައްދަލުކުރައްވާ އޭނާގެ ކަނޑީގެ ފާލިކާގައި ހިއްޕަވައިގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ވަޑައިގެންފިއެވެ. އިތުރު ކަލޭގެފާނު އޭގެ ދެކަލުންނަށް ބައްލަވާ ޢުމަރުގެފާނަށް ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނު އޭނާ ދޫކޮށްލައްވާށެވެ. ޢުމައިރަށް ޙަދީޘް ކުރެއްވިއޭ، އަންނާށޭ، އަންނާށޭ، މިތާ ކައިރީގައި އިށީންނާށޭ. ދެން މީނާ އެކަލޭގެފާނުގެ އަރިހަށް އައިސް، أنعموا صباحا އޭ ކިޔާފައި، އަދަބުވެރި ވައްތަރެއް ޖައްސައިގެން އިށީނދެއްޖެއެވެ. ރަސޫލުއްލާހިގެފާނު، ކަލޭގެ ތިޔަ ކުޅަ ސަލާމަށްވުރެ މާ މާތް ސަލާމަކުން މާތްރަސްކަލާނގެ އަހަރުމެން މާތްކުރައްވައިފިއެވެ. އެއީ، السلام عليكم ورحمة الله وبركاته މި ސަލާމެވެ. ދެން ޙަދީޘް ކުރެއްވިއެވެ. އޭ ޢުމައިރާއެވެ. ކަލޭގެ މި ދަތުރު ތިޔައީ ކޮންކަމަކާގެން ހެއްޔެވެ؟ ޢުމައިރު، އަޅުގަނޑު މިއައީ ތިޔަބޭކަލުންގެ އަތްޕުޅު ދަށުގައި ހައްޔަރުވެފައި މިވާ އަޅުގަނޑުގެ ދަރިޔަކާއި މެދުގައެވެ. އޭނާޔާ މެދުގައި ހެޔޮފުޅުކޮށް ހިއްތެވުން އެދި އައީމެވެ. ރަސޫލުއްލާހިގެފާނު، ކަނޑި ހިފައިގެން އައީ ކޮންކަމަކަށް ހެއްޔެވެ؟ ޢުމައިރު، މިއީ މާތްރަސްކަލާނގެ ހުތުރު ކުރައްވާފައިވާ ކަނޑިތަކެކެވެ. އެއިން އަޅުގަނޑުމެންނަށް ފުދުނީ ކޮންކަމެއްތޯއެވެ؟ ރަސޫލުއްލާހިގެފާނު، ތެދަށް ބުނެބަލާށޭ، ކަލޭގެ އައީ ކޮންކަމަކަށް ހެއްޔެވެ؟ ޢުމައިރު، އަޅުގަނޑު ހަމަ މިދެންނެވި ކަމާގެން ނޫނީ ނާންނަމެވެ. ރަސޫލުއްލާހިގެފާނު، ތިބާ އެހެންނަކުން ނޫނެވެ. އަދި ކިއެއްތަ ކަލޭގެއާއި ޞަފްވާން ބުނު އުމައްޔަތުގެއާއި ދެމީހުން ގެފުޅުގެ ކައިރީގައި ޙިޖްރު އިސްމާޢީލުގައި ތިބެގެން މިވެނި އެވެނި ގޮތަށް ވާހަކަ ދެކެވިގެން އައި އައުމެކެވެ. މާތްރަސްކަލާނގެ އިރާދަކުރައްވާފައި ވަނީ އަދި އެހެންނަކުން ނޫނެވެ. ޢުމައިރު، أشهد أن لا إله إلا الله وأنك رسول الله. އަޅުގަނޑުމެން ކަލޭގެފާނަށް އުޑުގެ ޚަބަރުތަކާއި ބާވާލެއްވާ ވަޙީތައް ދޮގުކުޅަޔަކަސް، މިކަމަކީ ހަމަ ކަށަވަރުން އަޅުގަނޑާއި ޞަފްވާނުގެއާއި ނޫން ދެވަނަ މީހަކު ޙާޟިރުވެ ދެނެހުރި ކަމެއް ނޫނެވެ. އަޅުގަނޑަކަށްވުރެ ކުރިޔަކުން މައްކާޔަކުން މިތާކަށް މީހަކު އައުމަކީ އެކަށޭނެ ކަމެއް ނޫނެވެ. ކަލޭގެފާނީ ތެދުވެރި ރަސޫލަކުކަން ހަމަ ކަށަވަރެވެ. ދެން ރަސޫލުއްލާހިގެފާނު އަޞްޙާބުބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ އަޚާޔަށް ދީން އޮޅުންފިލުވައިދީ އޭނާގެ އަސީރާ ދޫކޮށްލާ ހަދާށެވެ. ދެންފަހެ މީނާ މައްކާއަށް ރުޖޫޢަވެ އިސްލާމް ދީން ފާޅުކޮށްގެން އުޅެން ފަށައިފިއެވެ. ބަދުރު ހަނގުރާމާގައި ހައްޔަރުވީ ކާފަރުންގެ ތެރޭގައި މި ނަންގަތް ޢުމައިރުގެފާނުގެ އަނެއް ދަރި އަބޫ ޢަޒީޒު ވިއެވެ. ޢުމައިރުގެފާނު މި ދަތުރު މަދީނާއަށް ވަޑައިގެން އިރު، އަބޫ ޢަޒީޒުގެ މަންމަ އޭނާގެ ފިދާ ފޮނުވައިގެން އޭނާ ގެންގޮސްފިއެވެ. މި މަންމާޔަކީ ވަރަށް މުއްސަނދި މީހެކެވެ. މި މީހަކީ އިހު ބުނެވިދިޔަ ވަހަބުގެ މަންމާއެއް ނޫނެވެ. ބަދުރު ހަނގުރާމާގައި ހައްޔަރުވީ މީހުންގެ ތެރޭގައި ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ދަރިކަލުން ޢައްބާސްގެފާނު ވިއެވެ. އެއީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ބޮޑުބޭބޭފުޅެވެ. އެކަލޭގެފާނު މި ހަނގުރާމަޔަށް ނުކުމެވަޑައިގަތީ ވަރަށް ނުރުހުމުގައި ހުންނަވައިގެންނެވެ. ފަހެ އެކަލޭގެފާނު ހައްޔަރުވީ ހިނދު އެކަލޭގެފާނުގެ ކިބައިން ވެސް ފިދާޔަށް އެދެވުނެވެ. އަދި އަބޫ ޠާލިބުގެ ފުތް ޢަޤީލުގެ ފިދާޔަށް އެދެވުނެވެ. ފަހެ ޢައްބާސްގެފާނު ވިދާޅުވިއޭ، އަޅުގަނޑުމެން ފިދާ ދޭންވީ ކޮންކަމެއްގެ މައްޗަށްތޯއެވެ؟ އަޅުގަނޑުމެން މި ހަނގުރާމަޔަކަށް ނެރުނީ އަޅުގަނޑުމެންގެ ނުރުހުމުގައި ގަދަކަމުންނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނީ ވެސް ބޭރުފުށުން އަހަރުމެންނާއި ދެކޮޅަށް އަހަރުމެންގެ މައްޗަށް ހަނގުރާމަޔަށް ނުކުތް މީހަކީމުއެވެ. އެހެންވީމާ ފިދާޔަކާއި ނުލާ ދުލެއް ނުކުރެވޭނެއެވެ. ދެންފަހެ އެކަލޭގެފާނުގެ ކިބައިން އެކަލޭގެފާނުގެ ފިދާޔާއި ޢަޤީލުގެ ފިދާ ހިފެވުނެވެ. ދެން ޢައްބާސްގެފާނު އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގައި ދެންނެވިއޭ، ކަލޭގެފާނު ތިމަން ތިޔަ ދޫކުރައްވަނީ ޤުރައިޝް ވަންހައިގެ އެންމެ ފަޤީރު މީހާ ކަމުގައި ހައްދަވާފާތާއެވެ. ތިމަން ދެން ޢުމުރުން އެއްތާކު އުޅޭންވީ ފަޤީރު ޙާލުގައެވެ. ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ފަޤީރަކަށް ވާނީ ކޮންގޮތަކުންތޯއެވެ؟ ކަލޭގެފާނާއި އުއްމުލް ފަޟްލާއި ދެކަނބަލުން ވެގެން އެހެން އެއްވެސް މީހަކަށް ނާންގާ ފޮރުވާ ޚަޒާނާކޮޅާއި މުދާތައް ކޮބާ ހެއްޔެވެ؟ އެކަމަނާ ގާތުގައި ކަލޭގެފާނު ވިދާޅުވީމުއެވެ. އަހުރެން މި ހަނގުރާމައިގައި މަރުވެއްޖެ ނަމަ ކަމަނާ މިތަކެތިން ބޭނުން ކުރާށެވެ. ކަމަނާޔަކީ މުއްސަނދި މީހަކު ކަމުގައި ވާނެއެވެ. ޢައްބާސްގެފާނު ވިދާޅުވިއޭ، މާތްރަސްކަލާނގެ ގަންދީ ބުނަމޭ، ތިޔައީ ތިމަންމެން ދެމަފިރިން ނޫން ހަމަ އެއްވެސް މީހަކު ދެނެހުރި ކަމެއް ނޫނެވެ. ކަލޭގެފާނީ ނަބިއްޔަކުކަން އެނގެނީ ތިޔަހަރަހާ ކަންތަކުންނެވެ. ބަދުރު ހަނގުރާމައިގައި ހައްޔަރުވީ ކާފަރުންގެ ތެރެއިން ފަޤީރުން ކަމުގައި ވެފައި، ލިޔާން ކިޔާން ނުދަންނަ މީސްމީހުންގެ ކިބައިން ޢަފޫ ކުރައްވާ ފިދާޔަކާ ނުލާ ދޫކޮށްލެއްވީއެވެ. ބަދުރު ހަނގުރާމައިގައި ހައްޔަރުވީ ކާފަރުންނާ މެދުގައި ކަންތައް ކުރައްވާނޭ ގޮތަކާއި މެދުގައި އަޞްޙާބު ބޭކަލުންނާއި މަޝްވަރާ ކުރައްވާ ފިދާ ހިއްޕަވާ ދޫކުރެއްވުމުގެ މައްޗަށް ޤަރާރު ކުރެއްވި ތަނާ މިލިޔާ އާޔަތް ބާވާލައްވައިފިއެވެ. ފަހެ މި އާޔަތަކީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ނަބީކަމުގެ ތެދުކަން މައްޗަށްވާ ބޮޑެތި ދަލީލުތަކުގެ ތެރެއިންވާ އާޔަތެކެވެ. މިހެނީ އެއްވެސް ދޮގުވެރިޔަކު ތިމާ ވަކި ގޮތަކަށް ޤަޞްދުކޮށްގެން ކުޅަ މި ހިސާބުގެ ބޮޑު ކަމެއް އެކަން އެ ކުރެވުނީ ކުރާން އެންމެ ރަނގަޅު ފުރިހަމަ ގޮތަށް ނޫން ކަމުގައި ޒަމާނަށް ކިޔެވި އެނގޭނޭ އެއްޗެއް ނުބާއްވާނެއެވެ. ما كان لنبي، ނަބީ ބޭކަލަކަށް ރަނގަޅުވެގެން ނުވެއެވެ. أن يكون له، އެބޭކަލަކަށް ވުން، أسرى، ހަނގުރާމާގައި ހިފޭ މީހުން ހައްޔަރު ކުރައްވައިގެން ގެންދެވުން، حتى يثخن في الأرض، އެމީހުންގެ ލޭތައް ބިމަށް އޮހޮރުވައިފުމަށް ދާންދެން، تريدون، ތިޔަބައިމީހުން އެދެނީއެވެ. عرض الدنيا، ދުނިޔޭގެ ފަނާވެދަނިވި މުދާ. والله يريد الآخرة، މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވުމަށް އިރާދަކުރައްވަނީ އާޚިރަތުގެ ދަރުމަޔާއި ނިޢުމަތެވެ. والله عزيز حكيم، މާތްރަސްކަލާނގެއީ ޢިއްޒަތްތެރި ޙިކްމަތްތެރިވަންތަ ކަލާނގެއެވެ. لولا كتاب من الله سبق، މާތްރަސްކަލާނގެ އަޒަލުގައި ކަނޑައަޅުއްވާ ލިޔުއްވި ލިޔުއްވުމެއް އިސްވެފައި ނުވާ ނަމަ، لمسكم، ތިޔަބައިމީހުންނަށް ޖެހިއްޖައީހެވެ. فيما أخذتم، ތިޔަބައިމީހުން ހިފި ތަކެތީގައި، عذاب عظيم، ބޮޑުވެގެންވާ ޢަޒާބެއް. މިފަދައިން ބަޔާން ކުރައްވާފާމެ، އެކަލޭގެފާނާއި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންކުރެ ގިނަ ބޭކަލުންނަށް އެ ބޭކަލުންގެ އިޖްތިހާދަށް ފެނިލައްވައިގެން ކަނޑައެޅުއްވި ގޮތް މާތްރަސްކަލާނގެ އަޒަލުގައި ލިޔުއްވި ފަދައިން ޤަބޫލު ކުރައްވާ މި ހިއްޕަވާން ޤަޞްދު ކުރެއްވި ފިދާ ޙަލާލު ކުރައްވައިފިކަން މި އާޔަތުންމެ އަންގަވައިފިއެވެ. فكلوا مما غنمتم حلالا طيبا. ފަހެ ތިޔަބައިމީހުން ތިޔަ ޣަނީމާކުޅަ ތަކެތި ޙަލާލު ރަނގަޅު ތަކެތި ކަމުގައި ކައިއުޅޭށެވެ. ދަންނައޭ، މާތްރަސްކަލާނގެ އަޒަލުގައި ކަނޑައަޅުއްވާ ލިޔުއްވި ލިޔުއްވުމޭ އޮތް ބަސްފުޅުގެ އެއް މުރާދަކީ ދީނުގައި އެކަމަކާއި މެދުގައި ވަކި ޙުކުމެއް ކަނޑައެޅިގެން އައިސްފައި ނުވާ ކޮންމެ ކަމެއް އެކަމަކާއި މެދުގައި އިޖްތިހާދުގެ ދަރަޖައަށް ޢިލްމު ލިބިގެންވާ މީހުން އިޖްތިހާދުކޮށް ކަނޑައަޅާ ޙުކުމްތަކީ ކަލާނގެ ޙަޟްރަތުގައި މަޤުބޫލު އެއްޗެކެވެ. އެއީ އެ އިޖްތިހާދު ކުރާ މީހުންގެ ނިޔަތާއި މަޤްޞަދު މާތްރަސްކަލާނގެ ކިބަޔަށް ޚަލާޞްވެގެންވާހާ ހިނދަކުގައެވެ. އަނެއް މުރާދަކީ ބަދުރު ހަނގުރާމަޔަށް ވަޑައިގަތް ބޭކަލުންނަށް އޭގެ ފަހުގައި ޢަޒާބެއް ނުދެއްވުމަށް މާތްރަސްކަލާނގެ އަޒަލުގައި ކަނޑައަޅުއްވާ ލިޔުއްވާފައިވެއެވެ. އެހެން ނޫންނަމަ، ތިޔަބައިމީހުން ތިޔަ ހިފި ތަކެތީގެ ސަބަބުން ޢަޒާބެއް އަތުވެއްޖައީހެވެ. ޒައިނީ ދަޙްލާންގެ ސިޔަރަތުގައި ވެއެވެ. މި އާޔަތް ބާވާލެއްވީމާ އިތުރު ރަސޫލުއްލާހިގެފާނާއި އަބޫބަކުރުގެފާނާއި ދެބޭކަލުން ކީރިތި ކުރައްވާން ތިއްބަވަނިކޮށް އެތަނަށް ޢުމަރުގެފާނަށް ވަޑައިގެންނެވިއްޖެއެވެ. ވަޑައިގެން ވިދާޅުވިއޭ، ތިޔަ ދެބޭކަލުން ކީރިތި ކުރައްވަނީ ކޮންކަމަކާތޯއެވެ؟ އެކަމެއް އެނގެވިއްޔާ ތިމަންނާވެސް ރޮވޭތޯ ބަލާނަމެވެ. ދެން އިތުރު ރަސޫލުއްލާހިގެފާނު މި އާޔަތް ޢުމަރުގެފާނަށް ވިދާޅުވެ ދެއްވާފައި ޙަދީޘް ކުރެއްވިއޭ، އަހަރެމެން ނުރޯނީ ކިއެއްވެހޭ؟ އަހަރުމެންނަށް މި ކުރެވުނު ކަންތަކާ މެދުގައި މާތްރަސްކަލާނގެ މިފަދައިން ޤުރުއާނުން އާޔަތެއް ބާވާލައްވައިފިއެވެ. އަދު ޢަޒާބެއް އައިކަމުގައި ވީނަމަ ކަލޭގެފާނާއި ކަލޭގެފާނަށް ތަބަޢަވީ މީހުން ނޫނީ މިންޖުވާކަށް ނެތެވެ. ދެން ޢުމަރުގެފާނު ވެސް ކީރިތި ކުރެއްވިއެވެ. މި އާޔަތުގެ ތަފްސީރާ މެދުގައި ބުނެވޭ އެންމެ ފުރިހަމަ އެއްބަހަކީ މިއެވެ. ދީނާއި ހުރެ ކާފަރުންގެ މީހުން ނަބީބޭކަލަކާއި ދެކޮޅުވެރިވެ ހަނގުރާމަ ވެވި، ބަޔަކު ހައްޔަރު ވެއްޖެނަމަ، އެ ނަބިއްޔަކަށް އައުލާވެގެންވާ ގޮތީ އެބޭކަލަކުގެ ދީން ފެތުރުނަ ނުދިނުމަށް ގަދައަޅާ، މާތްރަސްކަލާނގެ ތެދުމަގުން މީސްތަކުން ދުރުކުރާން އުޅޭ ކާފަރުންތައް ޤަތުލު ކުރައްވާ، އެއުރެންގެ ލޭތައް ބިންމައްޗަށް އޮހޮރުވާލެއްވުމެވެ. ފިދާ ހިއްޕަވާފައި ދޫކުރެއްވުމެއް ނޫނެވެ. އެކަމަކު ތިޔަބައިމީހުންނަށް އެ ދެގޮތުންކުރެ ކޮންމެ ގޮތެއް ހެދުމަށް އިޚްތިޔާރު ލިބިގެންވާ ކަމަށާއި، ދީނުގައި އެކަމެއްގެ މައްޗަށް ޙުކުމެއް ކަނޑައެޅިގެންނުވާ ކޮންމެ ކަމަކާއި މެދުގައި މުޖްތަހިދުންގެ އިޖްތިހާދުގެ މައްޗަށް ކުރާ ޙުކުމްތައް ޤަބޫލު ވެވިގެން ކަލާނގެ ޙަޟްރަތުގައިވާ ކަމަށާއި، ތިޔަބައިމީހުންގެ ކިބައިން ތިޔަކަން ހަމަ ތިޔަހެންމެ ހިނގާނޭ ކަމަށާއި، އެ ހިނގުމުން އެކަން ޢަފޫ ކުރައްވާ އެކަން ހުއްދަ ކުރައްވާނޭ ކަމަށާއި، އުޑުތަކާއި ބިން ހެއްދެވުމުގެ ކުރީއްސުރެ ލިޔެވި ކަނޑައެޅިގެން ނުވާ ނަމަ، ތިޔައީ ޢަޒާބެއްވެސް އަތުވެދާނޭ ވަރުގެ ކަމެކެވެ. މިއީ އެކި ކަންކަމާއި މެދުގާ ކުރީން ވާހަކަ ދެއްކިފާ އޮއްވާ، ޢުމަރުގެފާނުގެ ބަސްފުޅާއި އެގޮތަށް ޤުރުއާނުގާ އައިކަންތައްތަކުގެ ތެރެއިން އެއްކަމެކެވެ. އެއީ 30 އެތައް ކަމެކެވެ. ދެންފަހެ މި އާޔަތުގާވާ ޙުކުމްތަކީ ކާފަރުން ބިރުގެންނެވުމާއި، އެއުރެންގެ ކާފަރުކަން ދޫކޮށް އިސްލާމްވުމުގެ މައްޗަށް ހޭ އެރުއްވެވުމާއި، އެއުރެންނާއި ހަނގުރާމަ ކުޅަވުމާއި، އެއުރެންނަށް ދަތިކޮށް އެއުރެންގެ މުދާތައް ޣަނީމާކޮށް ހެދުމަށް ހިތްވަރު ދެއްވުމެވެ. އަދި ޒައިނީ ދަޙްލާނުގެ ސިޔަރަތުގާ ވޭ، ޢުމަރުގެފާނު އިސްލާމް ވެގެން މައްކާޔަށް ވަޑައިގެންފާ ކަންތައް ކުރެއްވި ގޮތަކީ، ޞަފްވާން ބުނު އުމައްޔަތުގެއާއި ބައްދަލުވާން ވަޑައިގަތުމަކާއި ނުލާ، އޭނާގެ ގެޔަށް ވަޑައިގެން ޞަފްވާނު އެގެޔަށް ފޮނުވާފާ ހުރި ތަކެތި އަނބުރާ އޭނާޔަށް ފޮނުވާ، ގޭގެ ތެރޭގާ އިސްލާމްދީން ފާޅުކޮށް އުޅުއްވާން ފައްޓަވައިފިއެވެ. މިއަށް ފަހުގާ ޙަރަމްފުޅުގެ ތެރެއިން ޞަފްވާން ބުނު އުމައްޔަތުގެއާއި އެ ޞަފްވާނުގެ އެކު އުޅޭ މީހުނާއި މަޖްލިސެއްގާ ތިއްބާ އެތަނަށް ވަޑައިގެން ވިދާޅުވިއޭ، އޭ ރަޙްމަތްތެރިޔާއެވެ! ކަލޭގެއަކީ ޤުރައިޝް ވަންހައިގެ މާތްވެގެންވާ ސާހިބުންކުރެ ސާހިބަކީމުއެވެ. ބުއްދި ސަލާމަތުން ހުރި ރަނގަޅު މީހަކީމުއެވެ. ކަލޭގެ ރަނގަޅަށް ފިކުރުކޮށް ބަލާށޭ، ހިލަ ހިލަގަނޑަށް އަޅުކަންކޮށް، އެ ތަކެއްޗަށް ޤުރުބާންކޮށް، އަހަރުމެން އިހުގާ މިއުޅުނު ގޮތީ ހަމަ ރަނގަޅު ގޮތެއް ހެއްޔެވެ؟ ނުވަތަ ކިތަންމެ ދެރަ ވިޔާނުދާ ގޮތެއްގާ އުޅެވޭކަން އެނގުނަސް، އަނެކަކަށް ކުރީން އެނގިގެން ދައްކާތީވެ ހަމަ ޙަސަދަވެރިކަމުގާ ޤަބޫލު ނުކުރާން ތިބޭންވީ ހެއްޔެވެ؟ ބަލަގަ އޭރުން ގެއްލެނީ މިހިރަ މާތް ފުރާނައެވެ. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله މިއީ އަހުރެންގެ ދީނެވެ. މި ބަސްތަކާއި މެދުގާ ޞަފްވާނު ހަމަ އެކައްޗެއް ނުބުނެ އިނދެއްޖެއެވެ. އެއްޗެއް ނުބުނި ގޮތަކީ ޢުމައިރު މަދީނާޔަށް ދާން ނުކުތީއްސުރެ ޞަފްވާނަށް ހުރެވެނީ ވަރަށް އުފާވެރިވެ، ބޮޑާވެގެން ޢުމައިރުގެ ވާހަކަ ދައްކަ ދައްކައެވެ. އަދި މީހުން ގާތުގާ ބުނެއުޅޭ އަހާން ތިބޭށޭ، މިސާހިތަކު މަދީނާގެ ފަރާތުން ބަދުރު ހަނގުރާމަ ހަނދާން ނެތޭ ފަދަ ޚަބަރެއް އަންނާނެ. މި ފޮނި ކަނޑަކަނޑާ ހުއްޓާ ކުއްލިއަކަށް ލިބުނު ޚަބަރަކީ ޢުމައިރު ގެޔަށް އައިސް އިސްލާމްދީން ފާޅުކޮށްގެން އުޅޭ ވާހަކައެވެ. މި ޚަބަރު އަހާފާ ޢުމައިރާއި އަނގައިން ނުބުނުމަށް ހުވާކޮށްފިއެވެ. ދެންފަހެ މި ޞަފްވާނު އިސްލާމްވީ ޖުޢުރާނަތުގާ ޣަނީމާ ބެއްސެވި ދުވަހު އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ބައިފުޅަށް ނެގެވިފާ އޮތް ބަކަރިތަކުން މިތާނގެ ވާދީ ފުރިފާ ވަނިކޮށް ދެކެފާ ހިތަށް އެރިއޭ މިއަދު އެއީ ނަބިއްޔެއްތޯ ނުވަތަ ދުނިޔެ ބޭނުމުގާ އުޅުއްވާ ރަސްކަލަކީތޯ ބަލާލާ ހުރީމެވެ. މިހެން ހިތަށް އަރާގެން ގޮސް އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ދަންނަވައިފިއޭ، މި ޣަނީމާއިން ކަލޭގެފާނަށް ލިބިވަޑައިގެންފާ އެއޮއް ބަކަރިތައް އަޅުގަނޑަށް ދެއްވިއްޔާ ކިއެއްތޯއެވެ؟ އަޅުގަނޑަކީ ބަކަރި ގިނަ މީހަކީމެވެ. އަދިވެސް ވަނީ ގިނަ ކުރާ ހިތެވެ. ޙަދީޘް ކުރެއްވިއޭ ދީފީމޭ ގެންދާށޭ. އޭނާ ދަންނަވައިފިއޭ، أشهد أن لا إله إلا الله وأنك رسول الله އެވެ. މިކަމަކީ އަޅުގަނޑު މިހެން މިހެން ކުޅަ ކަމެކެވެ. އެ ބަކަރިތަކެއް ބޭނުމެއް ނޫނެވެ. ޙަދީޘް ކުރެއްވިއޭ، الحمد لله އޭ، އެކަލާނގެ ކަލޭގެއަށް ތެދުމަގު ދައްކަވައިފިއެވެ. ނަބީ ބޭކަލުންނަކީ ދެއްވައިފި އެއްޗެއް އަނބުރާ ރުޖޫޢަކުރާ ބައެއް ނޫނެވެ. ޞަފްވާނުގެފާނުން ވީ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ވެސް މާތް ބޭކަލުންގެ ތެރޭގައެވެ. އޭނާޔަށް މައްކާގެ ސާހިބާއޭ ނަން ކިޔެއެވެ. ދޫ ފަސޭހަ، ކުޅަދާނަ، ފަރި، ނަލަ ބޭކަލެކެވެ. އިސްލާމްވެ ވަޑައިގަތީ މައްކާ ހިއްޕެވުމަށް ވުރެވެސް ފަހުގައެވެ. މައްކާ ހިއްޕެވި ދުވަހު އެކަލޭގެފާނަށް އަމާން ހޯދާދެއްވީ ޢުމައިރުގެފާނެވެ. ބަދުރު ހަނގުރާމައިގާ ހައްޔަރުވީ ކާފަރުން ކުރެ ފިދާޔަކާއި ނުލާ ދަރުމަވަންތަވެރިވެ ދޫކޮށްލެއްވި މީހުންގެ ތެރޭގާ އަބޫ ޢިއްޒަތު ޢަމްރުލް ޖަމަޙީގެ ވިއެވެ. މީނާޔަކީ ވަރަށް ބޮޑު ޝާޢިރެކެވެ. މީނާގެ ޅެންތަކާއި ބަސްތަކުން އިސްލާމުންނަށާއި އިތުރު ރަސޫލުއްލާހިގެފާނަށް ވަރަށް އުނދަގޫ ކުރާ މީހެއްމެއެވެ. މީނާ ހައްޔަރުވެގެން ގެނެވުނު ހިނދުގާ އާދޭސްކޮށް ދެންނެވިއެވެ. އަޅުގަނޑަކީ ފަޤީރަކީމެވެ. ކަލޭގެފާނުވެސް އެކަން ދެނެވަޑައިގަންނަވާނޫއެވެ. އަދި ބަލާނެ ވާލެއް ޔާރެއް ނެތް ފަސް އަންހެން ކުދީންގެ ބަފަޔަކީމެވެ. އެކުދީންނަށްޓަކާ އަޅުގަނޑު ދޫކޮށްލެއްވުމީ ކަލޭގެފާނާއި މެދުގާ އަޅުގަނޑު ހީކުރާ ގޮތެވެ. ދެންފަހެ އިތުރު އެކަލޭގެފާނަށާއި އިސްލާމުންނަށް ޅެންހަދާ މަލާމާތް ނުކުޅަވުމާއި ދެކޮޅުވެރިވާ ބަޔަކަށް ވާގި ނުދިނުން ޝަރުޠު ކުރައްވާފާ ދޫކޮށްލައްވައިފިއެވެ. ދެން މައްކާޔަށް ގޮސްފާ ބުނެފިއޭ ކޮބާ ކިހިނަކުން ހީވިހޭ މިއައީ މުޙައްމަދުގެފާނަށް ބަހަކުން ސިޙުރެއް ހަދާލާފައެވެ. ދެން އަދި އިހުނަށްވުރެ ނުބައި މީހަކުކަމުގާ ވިއެވެ. މިހެން އުޅެނިކޮށް އުޙުދު ހަނގުރާމަޔަށް އައިސްގެން ޅެންކިޔާ ކާފަރުންނަށް ހިތްވަރުދޭން އުޅެނިކޮށް އަނެއްކާ ހައްޔަރުވެގެން އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް ގެނެވިއްޖެއެވެ. މިފަހަރު އެ ޒާތުގެ ބަހަނާ ކިޔާން ފެށުމުން ޙަދީޘް ކުރެއްވިއޭ، މުއުމިނަކަށް އެއްހަރަކުން ދެފަހަރަކު ކައްޓެއް ނުޖެހޭނެއެވެ. ދެން މީނާ ޤަތުލު ކުރައްވައިފިއެވެ. މީނާޔާ މެދުގާ މިލިޔާ އާޔަތް ބާވާލެއްވިއެވެ. وإن يريدوا، އެމީހުން ހީކުޅެޔަކަސް، خيانتك، ކަލޭގެފާނަށް ޚިޔާނަތްތެރިވުމަށް، فقد خانوا الله، އެމީހުން މާތްރަސްކަލާނގެ ކިބަޔަށް ޚިޔާނަތްތެރިވެއްޖައުވެވެ. من قبل، ކުރީން، فأمكن منهم، ދެން އެއުރެންގެ މައްޗަށް ކަލޭގެފާނަށް ވެރިކަން ދެއްވާ ތަމްކީން ކުރައްވައިފިއެވެ. މައްކާގެ އަހުލުވެރިންގެ ގާތަށް އެންމެ ފުރަތަމަޔަށް ބަދުރު ހަނގުރާމައިގެ ޚަބަރާއިގެން ދިޔަ މީހަކީ ޙުސައިމާން ބުނު އިޔާސުލް ޚުޒާޢީ މީނާއެވެ. މީނާޔަކީ އަދި ފަހުން އިސްލާމްވީ މީހެކެވެ. މީނާ މައްކާޔަށް އައިހިނދު މީސްތަކުންގެ ގާތުގާ އެ ވާހަކަ ދައްކާން ފަށައިފިއެވެ. އޭނާ ބުނެޔޭ، އަހަރުމެންގެ އެންމެން ބަލިވެ، ވިއްސިވިހާލި ވެއްޖެއެވެ. ޢުތުބަތާއި ޝައިބަތު ޤަތުލު ވެއްޖެއެވެ. އަދި އަބުލް ޙަކަމާއި އުމައްޔަތުވެސް ވީ ޤަތުލެވެ. އަދިވެސް އެވެނި މިވެނި މާތް މީހުން ޤަތުލުވެ، އެވެނި މިވެނި ސާހިބުން ހައްޔަރު ވެއްޖެއެވެ. މި ޚަބަރުތައް މީނާ ބުނާން ފަށައިގަތުމުން އުމައްޔަތުގެ ދަރި ޞަފްވާން މިތާނގާ ޙިޖުރު އިސްމާޢީލުގައި އިނދެފާ ބުންޏޭ އޭނާޔަށް ފަހެ އެ ކިޔޭ އެއްޗެއް އެނގޭ ބާވައޭ. މަށަށްވީ ކިއެއްތޯ ނިކަން އަހާބަލާށެވެ. ދެން މީހަކު އަހައިފިޔޭ ފަހެ ޞަފްވާން ބުނު އުމައްޔަތު ހައްޔަރު ވީހޭ ނުވަތަ ވީ ޤަތުލުހޭ. އޭނާ ބުނެފިޔޭ ތިޔަ ބުނާ މީހާ ޙިޖުރު އިސްމާޢީލުގައި އެނދު ފެންނަނީއެވެ. މަ މިއުޅެނީ ފަހެ މޮޔަވެގެން ހެއްޔެވެ؟ ތަނެއްގާ ހިނގި ކަމެއްގެ ވާހަކަ ޚަބަރު ވީގޮތަށް ރަނގަޅަށް މި ބުނަނީއެވެ. ތިޔަބައިމީހުން ދޮގުކުޅެޔަސް މިސާހިތަކު ޔަގީން ވެދާނެއެވެ. ފަހެ އެ ޞަފްވާނުގެ ބަފަޔާއި ބޭބެ ހަނގުރާމައިގެ މައިދާނަށް ޤަތުލުވެގެން ވެއްޓުނީ އަހުރެންގެ މިހުރި ދެލޮލުން ރީތިކޮށް ބަލާން ހަމަހޭގާ ހުއްޓެވެ. މި ވާހަކަ ދައްކާން ތިއްބާ ޢަބްދުލް މުއްޠަލިބްގެފާނުގެ ފުތް، ޙާރިޘުގެ ފުތް އަބޫ ސުފްޔާނު އަތުވެއްޖެއެވެ. މީނާޔަކީ އަދި ފަހުން އިސްލާމްވީ މީހެކެވެ. އޭރު އިތުރު ރަސޫލުއްލާހިގެފާނުގެ މައްޗަށް ޢަދާވާތްތެރިކަން ގަދަ މީހެކެވެ. އަދި މީނާޔަކީ އިތުރު ކަލޭގެފާނާއި އެއްކިރުވުމުގެ ފަރާތުން އަޚެއްމެއެވެ. މީނާ އިސްލާމްވެގެން މަދީނާޔަށް ދިޔައީ ޢައްބާސްގެފާނުގެ އަރިހުގައެވެ. މި ބޭކަލުންނާއި އިތުރު ކަލޭގެފާނާއި ބައްދަލުވީ އެކަލޭގެފާނު މައްކާ ހިއްޕަވާން ވަޑައިގަންނަވަނިކޮށް މަގުމަތީންނެވެ. ފަހެ މި އަބޫ ސުފްޔާން މައްކާޔަށް އެރުމުން އެންމެން ދެން ޚަބަރު ފިލައިދާނޭ ގޮވަމުން އެކަލޭގެފާނުގެ ކައިރިއަށް އަތުވެއްޖައުއެވެ. ދެންފަހެ އޭނާގެ ބޮޑުބޭބެ އަބޫ ލަހަބު އޭނާޔަށް ގޮވާލާ ބުނެފިޔޭ ކޮއެފުޅާއޭ ޤުރައިޝް ވަންހައިގެ މީހުންގެ ޚަބަރަކީ ކޮބައިހޭ ނިކަން ހަމަހޭ ބަހައްޓައިގެން ރަނގަޅަށް ބުނެބަލާށެވެ. މި އަބޫ ސުފްޔާން ގޮވާލިޔޭ އާނއެކޭ މަ ކިބާގާ ޚަބަރު އެބަ ހުއްޓޭ. މާތްރަސްކަލާނގެ ގަންދީ ބުނަމޭ އެ ޚަބަރަކީ އަހަރެމެން އެބައިމީހުނާއި ބައްދަލުވީމާ އެބައިމީހުން މީގެ ތެރެއިން ހިތުހުރި މީހަކު ޤަތުލުކުރާން ހިތުހުރި މީހަކު ހައްޔަރުކުރާން އެމީހުނަށް އަހަރުމެންގެ ކަނދުރާތަކާއި ބައިމަތިތަކާއި މޭމަތިތައް ދީގެން ތިބީއެވެ. ފަހެ އެބައިމީހުން ކުރާނޭ ކަމެއް ކޮށްގެން ހިނގާއްޖެއެވެ. މިކަމާ އެކުގާވެސް އަހުރެންނަކު އަހަރުމެންގެ މީހުނަކަށް މަލާމާތެއް ނުކުރާނަމެވެ. އެގޮތަކީ އަހަރުމެނާއި ބައްދަލުކޮށް ހަމަލަ ދިނީ ޒީނަތްތެރި ދެ ކެހެރި އަސްތަކެއްގެ މަތީގާ އުޑާއި ބިމާއި ދެމެދުން އައި މާ ހައިބަތު ހުރި ބައެކެވެ. އެއިން މީހަކަށްވުރެ ގަދަވާނޭ އަނެކެއްޗެއް ނުވާކަން ކަށަވަރެވެ. މިހާތަނަށް މީނާ ޚަބަރު ބުނިތަނާ މިތާނގާ ހުރި އިތުރު ރަސޫލުއްލާހިގެފާނު މިނިވަންކުރެއްވި އަޅަކު މިހާރު ޢައްބާސްގެފާނުގެ އަރިހުގާ އުޅޭ އަބޫ ރާފިޢޭ ނަން ކިޔޭ މީހަކު ހުރެފާ ބުނެފިޔޭ މާތްކަލާކޯއޭ އެއީ މަލާއިކަތުންނޭ. ހަމަ ބުނުމުން އަބޫ ލަހަބު ރުޅިއަރައިގެން މީނާގެ މޫނުމަތީގާ ވަރަށް ގަދަ ތަފާލެއް ޖަހައިފިއެވެ. މީނާ ރުޅިއައިސްގެން އަބޫ ލަހަބު ގައިގާ މުސާރަޔަށް ބައްދައިފިއެވެ. ފަހެ އަބޫ ލަހަބު މީނާޔަށްވުރެ މާ ބާރުހެޔޮކަމުން މީނާ ވައްޓާލައިގެން މޭމައްޗަށް އެރިތަނާ ޢައްބާސްގެ އަނބިކަނބަލުން ލުބާބަތު ބިންތު ޙާރިޘް މިތާކު އޮތް ލަކުޑި ތަނބުބުރިއެއް ނަންގަވައިގެން ބަލަގަ އޭނާގެ ސާހިބުމީހާ ނެތީމާ ހިތުހުރި ގޮތެއް ހަދަނީހޭ ވިދާޅުވެފާ އަބޫ ލަހަބުގެ ބޮލުގާ ޖެއްސެވި ޖެއްސެވުމަކުން އަބޫ ލަހަބުގެ ބޯ ވަރަށް ބޮޑަށް ފެޅިއްޖެއެވެ. ދެން އޭނާގެ މޭމަތިން ފައިބައްޖެއެވެ. މިއަށްފަހު ހަތްވަނަޔަށް ވީ ދުވަހު އަބޫ ލަހަބު މަރުވެއްޖެއެވެ. މަރުވީ ޢަރަބީންގެ މީހުން މާ ބިރުގަންނަ ސުންޕާ ބައްޔެއްގާ އެއްވެސް މީހަކު ގާތްނުވެ އެކަނި އޮވެގެންނެވެ. އެއީ އެމީހުން ޢަދްސާއޭ ކިޔާ ފާރެކެވެ. މަރުވީތާ ތިން ދުވަސް ވީ ފަހުން ތަންކޮޅެއް ދުރުގާ ވަޅުގަނޑެއް ކޮނެފާ ދަނޑީން ކޮއްޕާ ފުރޮޅަމުން ގެންގޮސް ވަޅަށް ވައްޓާލާފާ ދުރުގާ ތިބެގެން ހިލަޔާއި ވެލި އުކާ ފޮރުވައިފޫއެވެ. އަބޫ ލަހަބުގެ ދަރީންކުރެ އިސްލާމްވީ މުޢައްތިބާއި ޢަތަބަތާއި ދެބޭންނެވެ. މި ދެބޭން އިސްލާމްވީ މައްކާ ހިއްޕެވި ދުވަހުގައެވެ. މި ދެބޭންނީ ޙުނައިނު ހަނގުރާމައިގާ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ސާބިތުވެ ތިބި މީހުންކުރެ ވީ ދެމީހުންނެވެ. އަދި އަބޫ ލަހަބުގެ ދުއްރަތޭ ނަން ކިޔުނު އަންހެން ދަރިޔަކު އިސްލާމްވިއެވެ. އަބޫ ލަހަބުގެ ޢުތައިބަތު މަރުވީ ގޮތުގެ ވާހަކަ މި ސިޔަރަތުގެ ދެވަނަ ބައިގާ އިސްވެ ހިނގާއްޖެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނަށް ބަދުރު ހަނގުރާމައިގާ ނަޞްރު ލިބިވަޑައިގެން އިސްލާމްދީން ޢިއްޒަތްތެރިވީ ޚަބަރު ޙަބުޝްކަރައިގެ ވެރި ނަޖާޝީއަށް އިވިވަޑައިގަތުމުން އެރަސްގެފާނު ވަރަށް އުފާކުރައްވާ އެކަރަޔަށް ހިޖްރަޔަށް ވަޑައިގެން ތިއްބެވި އަޞްޙާބު ބޭކަލުން ހޯއްދަވާ ގެންނަވައިފިއެވެ. އެ ބޭކަލުންގެ ވެރިޔަކަށް ހުންނެވީ އަބޫ ޠާލިބުގެ ޖަޢުފަރުގެފާނެވެ. ފަހެ އެ ބޭކަލުން ވަޑައިގެން އެރަސްގެފާނުގެ ދަރުބާރަށް ވެދެވަޑައިގެން އިރު އެ ބޭކަލުން ދެކެވަޑައިގަތީ އެރަސްގެފާނު ވަރަށް ދެރަ ހެދުންކޮޅެއްގާ ބިންމަތީގާ އިށީނދެވަޑައިގެން އިންނަވަނިކޮށްނެވެ. މި ބޭކަލުން ވެދެވަޑައިގަތުމުން ސަލާމް ކުރައްވާ ހައްދަވާފާ ވިދާޅުވިއޭ މިއަދު ތިޔަ ބޭކަލުން މިގެންނެވީ އުފާވެރިކަމުގެ ޚަބަރެއް އިއްވެވުމަށެވެ. އެ ޚަބަރަކީ ތިޔަބައިމީހުންގެ ކަރައިގާ ތިބޭ ތިމަރަސްގެފާނުގެ ޖާސޫސުންގެ ކިބައިން ރަނގަޅު ޚަބަރު ލިބިއްޖެއޭ މާތްރަސްކަލާނގެ ކަލާނގެ ނަބިއްޔާއަށް ނަޞްރު ދެއްވާ އެ ސުވާމީގެ ދީން ޢިއްޒަތްތެރި ކުރައްވައިފިއެވެ. މައްކާގެ ބޮޅުންކުރެ އެވެނި މިވެނި މީހުން ޤަތުލުވެ އެވެނި މިވެނި މީހުން ހައްޔަރުވެއްޖެއެވެ. އެ ދެބައިމީހުން ބައްދަލުވެ ހަނގުރާމަވީ ބަދުރެވެ ނަން ކިޔޭ ތަނެއްގައެވެ. އެތަނަކީ ތިމަންރަސްގެފާނު ތުއްޕުޅު އިރުގާ ބަކަރި ހުއިހައްޕާން ވެސް އުޅުއްވި ތަނެކެވެ. އެތާނގާ އިރާކު ގަސް ވަރަށް ގިނަވާނެއެވެ. މި ވާހަކަފުޅު ދެއްކެވީމާ ޖަޢުފަރުގެފާނު ވިދާޅުވިއޭ އަލްޙަމްދުލިއްލާހިއޭ، ތިޔައީ އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި ޚަބަރެކެވެ. ތިޔަފަދަ އުފާވެރި ޚަބަރު ދެއްވި ދުވަހުގާ މަނިކުފާނު ތިޔަފަދަ ދެރަ ހެދުންކޮޅެއްގާ ބިންމަތީގާ އިންނެވުމުގެ ސަބަބަކީ ކޮބައިބާވައޭ ހީވޭ. މިހެން ދެންނެވީމާ ނަޖާޝީ ވިދާޅުވިއޭ، މާތްރަސްކަލާނގެ ޢީސާގެފާނުގެ މައްޗަށް ބާވާލެއްވި ތަކެތީގެ ތެރޭގާ ވެޔޭ، މާތްރަސްކަލާނގެ އަޅުތަކުންގެ މައްޗަށް ޙައްޤުވެގެންވާ ކަމެކޭ އެމީހުނަށް އެ ސުވާމީގެ ނިޢުމަތެއް އާކުރައްވައިފިއްޔާ، އެމީހުން އެ ސުވާމީގެ ކިބަޔަށް ތަވާޟުޢުވެރިކަމެއް އައުކުޅަވުން. ދެން އެބޭކަލުންނަށް ސަލާމް ކުރައްވާފާ ފޮނުއްވާލައްވައިފިއެވެ. މުޝްރިކުންނަށް ބަދުރު ހަނގުރާމައިގާ ނިކަމެތިކަން ލިބި، އެއުރެންގެ އެތައް ބޮޑުންނަކު ޤަތުލުވީމާ މައްކާގާ ވާހަކަ ދައްކާ ސައްލާއެއް ކޮށްފޫއެވެ. އަހަރުމެންގެ ތެރެއިން ޤަތުލުވީ މީހުންގެ މަރުގެ ބަދަލު ހިފުމަށް ޙަބުޝްކަރައިގާ އެއުޅޭ އިސްލާމުން ދެއްވާތޯ ނަޖާޝީގެ އަރިހަށް ވަފްދެއް ފޮނުވާންވީއެވެ. ދެން މިބައިމީހުން ވަރަށް ގިނަ ވެދުންތައް ތައްޔާރުކޮށް، ޢަމްރު ބުނުލް ޢާޞުގެފާނާއި، ރަބީޢަތުގެ ފުތް ޢަބްދުﷲގެފާނާއި ދެކަލުންގެ ވެރިކަމުގައި ވަފްދެއް ފޮނުވައިފުއެވެ. މި ދެބޭކަލުންނީ އަދި ފަހުން އިސްލާމްވީ ދެބޭކަލުންނެވެ. މި ދެބޭކަލުން މިކަމާއިގެން ނަޖާޝީގެ އަރިހަށް ދުރުވުމުން ނަޖާޝީ މިކަން ޤަބޫލު ނުކުރައްވާ، މައްކާޔަށް އަނބުރާ ރައްދު ކުރައްވައިފިއެވެ. މިއީ ޢަމްރު ބުނުލް ޢާޞު ނަޖާޝީގެ އަރިހަށް މައްކާގެ މީހުން ފޮނުވީމާ ވަޑައިގެން ދެވަނަ ފަހަރެވެ. އަދި ޢަމްރު ބުނުލް ޢާޞު ތިންވަނަ ފަހަރަށްވެސް ހަމަ މިގޮތަށް ނަޖާޝީގެ އަރިހަށް ވަޑައިގަތެވެ. އެ ވާހަކަ އަދި ފަހުން އަންނަ ހުއްޓެވެ. އެ ވާހަކައިގެ ތެރޭގައި އެކަލޭގެފާނު އިސްލާމްވީ ގޮތުގެ ބަޔާންވެސް އަންނަ ހުއްޓެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު ބަދުރު ހަނގުރާމައިން ނަޞްރު ލިބިވަޑައިގެން މަދީނާޔަށް ވަޑައިގަތުމުން، އެ މަދީނާގައްޔާއި އެތާނގެ ވަށަވަށައިގެން ތިބި އެކަލޭގެފާނުގެ ޢަދާވާތްތެރީން ވަރަށް ބިރުގެންޖެއެވެ. މަދީނާގައި އަދި އިސްލާމް ނުވެ ތިބި މީހުންކުރެ ވަރަށް ގިނަ މީހުން އިސްލާމް ވެއްޖައުއެވެ. ޢަބްދުﷲ ބުނު އުބައްޔުވެސް ބޭރުފުށުން އިސްލާމްދީނަށް ވަދެއްޖެއެވެ. ޔަހޫދީންކުރެން ވެސް ކިތަންމެ ބަޔަކު އިސްލާމް ވެއްޖައުއެވެ. އެމީހުން ބުނެފޫއެވެ. މިހާރު ދެން މިއީ ފަހު ޒަމާނުގެ ނަބިއްޔާކަން އަހަރެމެނަށްވެސް ޔަޤީން ވެއްޖެއެވެ. އަނެއްބަޔަކު އަދިވެސް ކާފަރުކަންމަތީގައި ދެމިތިބެއްޖައުއެވެ. ومن يضلل الله فلا هادي له. ބަދުރު ހަނގުރާމައިގައި އިސްލާމުންކުރެ ޝަހީދުވީ 14 ބޭކަލުންނެވެ. އެއީ މުހާޖިރިއްޔަ ބޭކަލުންގެ ތެރެއިން ހަ ބޭކަލުންނާއި އަންޞާރިއްޔަ ބޭކަލުންކުރެ އަށް ބޭކަލުންނާއިއެވެ. މި އަށް ބޭކަލުންނަކީ ޚަޒްރަޖު ވަންހައިގެ ހަ ބޭކަލުންނާއި އައުސު ވަންހައިގެ ދެ ބޭކަލުންނާއިއެވެ. ބަދުރު ހަނގުރާމައިގައި ޝަހީދުވީ ބޭކަލުންގެ އިތުރުކަމާއި މެދުގައްޔާއި، ބަދުރު ހަނގުރާމަޔަށް ވަޑައިގެން ބޭކަލުންގެ އިތުރުކަމާއި މެދުގައްޔާއި، ބަދުރު ހަނގުރާމަޔަށް ފޭބެންނެވި މަލާއިކަތުން އެހެން މަލާއިކަތުންނަށްވުރެ މާތްކަމާއި މެދުގައްޔާއި، ވަރަށް ގިނަ ޙަދީޘްތައް ރިވާވެގެންވެއެވެ. އަޞްޙާބު ބޭކަލުންގެ ތެރޭގައިވެސް ބަދުރު ހަނގުރާމަޔަށް ވަޑައިގެންނެވި ބޭކަލުންނަށް ވަކީން މާތްކޮށް ހިއްތަވައިގެން އުޅުއްވަތެވެ. ބަދުރު ހަނގުރާމަ ވީ ތަނުން އަދި އަދަށް ދާންދެން ވެސް ފެންނަ ކަރާމާތްތަކާއި ވައްތަރު ވައްތަރުގެ ޢަލާމާތްތަކީ މަޝްހޫރު ކަމެކެވެ. ބަދުރު ހަނގުރާމަޔަށް ވަޑައިގެން ބޭކަލުންގެ ނަންފުޅުތައް ކިޔެވުމާއި، އެ ނަންފުޅުތައް މެދުވެރިކޮށް މާތްކަލާނގެ ކިބަޔަށް އެދޭ އެދުންތައް ފުއްދެވުމާއި، އެ ނަންފުޅުތައް ލިޔެ އުފުލުމުގައި ހުރި ބަރަކާތްތެރިކަމާއި ފައިދާތަކީ ވަރަށް ގިނަ ދަންނަ ބޭކަލުންގެ ކިބައިން ރިވާވެގެންވާ ކަންތައްތަކެކެވެ. މި ނަންގަތް ވާހަކަތަކަށް މިފަދަ ކުރު ފޮތެއް ތަނަވަސް ނުވާނެތީވެ ކުރުކުޅައީއެވެ. ފަހެ ބަދުރު ހަނގުރާމައީ އެ ހަނގުރާމައިގެ ސަބަބުން މާތްރަސްކަލާނގެ އިސްލާމްދީން ޢިއްޒަތްތެރި ކުރައްވާ، އިސްލާމްދީނުގެ އަހުލުވެރީން ގަދަ ކުރައްވާ، ޝިރުކާއި މުޝްރިކުން ބަލި ކުރައްވާ، ޝިރުކުގެ މަޙައްލު ޚަރާބު ކުރައްވާ، މި އުއްމަތުގެ ފިރުޢައުނު ހަލާކު ކުރެއްވި ހަނގުރާމައެވެ. މިފަދަ ކަންތައް އެ ސުވާމީގެ ކުރައްވާ ދީނުގެ ޢިއްޒަތްތެރިކަން ފާޅު ކުރެއްވީ އިސްލާމުންގެ ޢަދަދު މަދުކަމާއި، އެއުރެންގެ ޢަދަދު ގިނަކަމާ އެކުގައެވެ. ފަހެ އެ ސުވާމީގެ އިސްލާމް ދީނަށާއި އިސްލާމުންނަށް ވަކިން ޚާއްޞަ ގޮތަކުން އެހީތެރިކަން ބަހައްޓަވާ ނަޞްރު ދެއްވީކަން ރީތިކޮށް އެންމެންނަށް އެނގޭ ފަދަ މުޢުޖިޒާތެއްކަމުގައި އެ ހަނގުރާމަ ވެއްޖެއެވެ. މިކަމަށްޓަކައި އިސްލާމުންގެ މައްޗަށް އެކަލާނގެ ދަރުމަވަންތަވެރިކަން ބަޔާން ކުރެއްވުމަށް މިލިޔާ އާޔަތް ބާވާލެއްވިއެވެ. وَلَقَدْ نَصَرَكُمُ اللَّهُ، ހަމަކަށަވަރުން މާތްރަސްކަލާނގެ އިބުރެމެންނަށް ނަޞްރު ދެއްވިއެވެ. بِبَدْرٍ، ބަދުރުގައި، وَأَنْتُمْ أَذِلَّةٌ، އިބުރެމެން ނިކަމެތިވެގެންވާ ޙާލު. މި ބަސްފުޅުގެ މުރާދަކީ ޢަދަދު މަދުވެ، ހަތިޔާރު މަދުވެގެންވާ ޙާލުގައެވެ. ފަހެ އެއީ ނަޞްރަކީ މާތްރަސްކަލާނގެ ދެއްވާ އެއްޗެއްކަމާ، އެ ދެއްވުމުގެ ސަބަބަކީ ދީން މަތީގައި ފައިތިލަ ސާބިތުކޮށްގެން އެކި ފުށްފުށަށް ހިތްތައް ނުފުރޮޅާ، އެކުވެރިކަމުގައި އެއް މަޤްޞަދެއްގެ މައްޗަށް ހިތްތައް ހުއްޓައިގެން ތިބެ ހިތްވަރު ކުރުންކަން ތިޔަބައިމީހުން ދެނެގަތުމަށެވެ. ފަހެ މި ހަނގުރާމައީ މިގޮތް މަތީން އިސްލާމްދީނުގައި ވެވުނު އެންމެ ބޮޑު ހަނގުރާމައެވެ. މިހެނީ އިސްލާމްދީން ފައުޅުވީ މި ހަނގުރާމައިންނެވެ. މި ހަނގުރާމަޔަށް ފަހު އިސްލާމްދީނުގެ ނޫރު ދުނިޔޭގެ ކަންކޮޅުތަކަށް އަރާން ފަށައިފިއެވެ. ޤުރައިޝް ވަންހައިގައި ތިބި އެންމެ ގަދަފަދަ ފަހުލަވާނުން އިސްލާމްދީނުގެ އެންމެ ބޮޑެތި ދުޝްމިނުން މި ހަނގުރާމައިގައި ހިނގާއްޖެއެވެ. ދެން ތިބި ޢަރަބީންގެ ހިތްތަކަށް ބިރުވެރިކަން ވަދެއްޖެއެވެ. އިސްލާމުންގެ ހައިބަތު މީސްތަކުންގެ ހިތްތަކަށް ވަދެ އިސްލާމުންގެ ހިތްވަރާއި ފަންވަރު މާ ގަދަވެއްޖެއެވެ. ދެން އެމީހުން ފެށީ ބޮޑެތި ބޮޑެތިހާ ލަޝްކަރު ބަލިކޮށް ގަދަފަދަހާ ރަސްކަން ހިފާށެވެ. ފަހެ މިފަދަ މާތްކަން ބޮޑު ނިޢުމަތުގެ މައްޗަށް އަހަރުމެން އެންމެހާ އިސްލާމުން މާތްރަސްކަލާނގެ ކިބަޔަށް ޝުކުރުކޮށް، އެ ބަދުރުގައި ނަޞްރު ލިބުނު ދުވަހީ އަހަރުމެންގެ މާތް ދުވަހެއްކަމުގައި ހަދާ، އެ ދުވަހުގައި އެ ބޭކަލުން ހަނދުމަކޮށް އުފާކޮށް އުޅުމީ ޝައްކަކާނުލާ އެކަށީގެންވާ މޮޅު ކަމެކެވެ. އެ ދުވަހަކީ ރަމަޟާން މަހުގެ 17 ދުވަހެވެ. އެ ދުވަހަކީ މާތްރަސްކަލާނގެ އެކަލާނގެ ރަސޫލާޔަށާ އިސްލާމުންނަށް ނަޞްރު ދެއްވާ ޢިއްޒަތްތެރި ކުރެއްވި ދުވަހެވެ. ޣަޒްވަތު ބަނީ ސުލައިމް. ބަނީ ސުލައިމް ވަންހައިގެ ހަނގުރާމަ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު ބަދުރުން މަދީނާޔަށް ވަޑައިގެންފައި، މަދީނާގައި ހަތްރޭ ހަތްދުވާލު ނޫނީ ނުހުންނަވައެވެ. ބަނީ ސުލައިމް ވަންހައިގެ މީހުނާއި ހަނގުރާމަ ކުރެއްވުމަށް ނުކުމެވަޑައިގެންފިއެވެ. މިފަހަރު މަދީނާގެ މައްޗަށް ވެރިކުރެއްވީ ޣިފާރު ވަންހައި ސިބާޢު ބުނު ޢުރުފަޠަތެވެ. ނަމާދުކުޅަވަން މައްޗަށް އިބްނު އުއްމި މަކްތޫމެވެ. ޒައިނީ ދަޙްލާނުގެ ސިޔަރަތުގައި ބުނުއްވާފައިވޭ، ސިޔަރަތު ލިޔުއްވާ ބޭކަލުން މަދީނާގެ މައްޗަށް އިބްނު އުއްމި މަކްތޫމް ވެރިކުރެއްވިއޭ ބުނުއްވި ކޮންމެ ތަނެއްގައިމެ އޭގެ މުރާދަކީ ނަމާދުކުޅަވަންގެ މައްޗަށް ވެރިކުރެއްވުމެވެ. އަލިފް ހާ. މި ހަނގުރާމައިގައި އިތުރު އެކަލޭގެފާނުގެ ދިދަކޮޅު ހުދު ދިދައެއް ކަމުގައި ވިއެވެ. ދިދަ އުފުއްލެވީ ޢަލީގެފާނެވެ. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު އެމީހުން އުޅޭ ހިސާބަށް ވަޑައިގެން، އެމީހުންގެ ކަދިރެވެ ކިޔޭ ފެންގަނޑެއްގެ ކައިރިއަށް ފައިބާވަޑައިގެން ތިން ދުވަހު ހުންނަވާފައި މަދީނާއަށް އެނބުރި ވަޑައިގެންފިއެވެ. ހަނގުރާމަޔަކާއި ބައްދަލުވެވަޑައެއް ނުގަނެއެވެ. މިހެނީ އެމީހުން އެކަލޭގެފާނު ވަޑައިގަންނަވާ ވާހަކަ އިވިގެން ބިރުން އެއުޅެން އުޅޭ ތަންގަނޑު ދޫކޮށް ފިލައިގެން ހިނގައްޖައުއެވެ. އެ ދިޔައީ އެމީހުންގެ ޖަމަލުތަކާއި ބަކަރިތަކުން ވެސް ބައެއް ދޫކޮށްފައެވެ. މިތަކެތި ޣަނީމާ ކުރައްވައިގެން މަދީނާއަށް ވަޑައިގަތީއެވެ. މަދީނާޔާއި 3 މޭލުގެ ދުރުގާވާ ޞިރާރު ކިޔާ މަންޒިލުގާ މި ޣަނީމާ ބެއްސެވިއެވެ. ޖަމަލުން 500 އޮށްކަމުގާ ވިއެވެ. އިތުރު އެކަލޭގެފާނު މި ދަތުރުފުޅުގާ މަދީނާއިން ބޭރުގާ ހުންނެވީ 15 ދުވަހުއެވެ. ޣަޒްވަތު ބަނީ ޤައިނުޤާޢު. ބަނީ ޤައިނުޤާޢު ވަންހައިގެ ހަނގުރާމަ. މިބައިމީހުންނަކީ ޔަހޫދީންގެ ބައެކެވެ. މިބައިމީހުންނީ މަދީނާގެ ކައިރީ ބަޠްޙާނޭ ކިޔޭ ތަނެއްގާ ތިބޭ ބައެކެވެ. ޔަހޫދީންގެ ތެރެއިން ހަނގުރާމަވެރިކަން ހުރި ހިތްވަރުގަދަ ބައެއްމެއެވެ. މިއުރެންކުރެ ގިނަ މީހުންނީ ރަންރިހީގެ ގަހަނާ ހަދާ ވިއްކުމާއި ޖަވާހިރުގެ ވިޔަފާރި ކުރާ މީހުންމެއެވެ. މިބައިމީހުންނީ މަދީނާގެ ވެރީންކުރެ ޢުބާދަތު ބުނު ޞާމިތުގެފާނާއި، ޢަބްދުﷲ ބުނު އުބައްޔި ބުނު ސަލޫލާއި ދެކަލުންގެ ރައްކާތެރިކަމުގެ ދަށަށް ވަދެ، އޭގެ ދެކަލުންނަށް ވަފާތެރިކަމުގާ ތިބުމުގެ ހުވާކޮށްގެން ތިބޭ ބައެކެވެ. ފަހެ ބަދުރު ހަނގުރާމައިގާ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނަށް ނަޞްރު ލިބިވަޑައިގެން ފަތަޙަޔާއި އެކު މަދީނާއަށް ވަޑައިގަތުމުން، މިއުރެންގެ ޙަސަދަ އިތުރުވެ، ދެކޮޅުވެރިކަން ފާޅުކުރާން ފަށައިފޫއެވެ. މިގޮތަކީ ޙަސަދަވެރީންގެ އާދައިގާ ހުންނަ ކަމެކެވެ. ފަހެ މީހަކަށް ދެ ޢަދާވާތްތެރީން ތިބެފާ އެތަނުން އެކަކުގެ މައްޗަށް އެމީހާ ގަދަވެގެންފީވިއްޔާ، އަނެއް ޢަދާވާތްތެރިޔާގެ ހިތަށް ދަތިކަން ލިބި، ތިމާގާ ފޮރުވިފާހުރި ޢަދާވާތްތެރިކަން ފާޅުކުރާން ޖެހިދެއެވެ. އެގޮތްވާއިރަކު ދެން އެކަމުން ލިބޭން އަންނަ ދެރަޔަކަށް ވިސްނުމެއް ނުފޯރާނޭމެއެވެ. ބަނީ ޤައިނުޤާޢު ވަންހައިގެ ޔަހޫދީންނަށްވީ މިގޮތެވެ. ފަހެ އިތުރު ރަސޫލުﷲގެފާނު ބަދުރު ހަނގުރާމައިން ނަޞްރު ލިބިވަޑައިގަނެގެން ވަޑައިގަތުމުން އެމީހުންގެ ހިތްތަކުގާ ފޮރުވިގެންވާ ޢަދާވާތްތެރިކަން ކެކި އަރާ ފާޅުވެ، އާޚިރުގާ އެމީހުން އިތުރު އެކަލޭގެފާނާއި ކޮށްފާ އޮތް ޢަހުދު އުވާލާ ދެކޮޅުވެރިވެގެންފޫއެވެ. މިބައިމީހުނާއި ބަނީ ޤުރައިޟަތު ވަންހައިގެ ޔަހޫދީންނާއި ބަނީ ނަޟީރު ވަންހައިގެ ޔަހޫދީންނާއި މި ތިން ބައިމީހުންމެ ތިބީ އިތުރު އެކަލޭގެފާނާއި ހަނގުރާމައެއް ނުކުޅަވުމަށާއި، ހަނގުރާމައެއް ކުރާ ބަޔަކަށް ވާގިއެއްދީ ނުހެދުމަށާއި، އެކަލޭގެފާނު މަދީނާގާ ހުންނަވަނިކޮށް ޢަދާވާތްތެރި ބަޔަކު އައިސް ހަނގުރާމައެއް ފަށައިފި ނަމަ، އެ ބަޔަކުގެ މައްޗަށް އެކަލޭގެފާނަށް ނަޞްރު ދިނުމަށާއި، ޢަހުދުވެ ލިޔެ ޤަރާރުކޮށްގެންނެވެ. އެންމެ ފުރަތަމަޔަށް ޢަދާވާތްތެރިކަން ފާޅުކުޅަ ބަޔަކީ ބަނީ ޤައިނުޤާޢު ވަންހައި މީހުންނެވެ. މިބައިމީހުން ޢަހުދު އުވާ ދެކޮޅުވެރިކަން ފާޅުކުޅުމުގެ ސަބަބެއްކަމުގާ ވީ ކަމަކީ، ޢަރަބީންގެ އަންހެނަކު، މިމީހަކީ ބާދިޔަތުގާ އުޅުއްވާ އަންޞާރިއްޔަ ބޭކަލަކުގެ އަނބިކަނބަލެކެވެ. އެއްދުވަހު ކިރު ވިއްކާން ބަނީ ޤައިނުޤާޢު ވަންހަ މީހުންގެ ބާޒާރަށް ނުކުމެފާ، އެތަނުން ޖައުހަރުޖީއެއްގެ ދުއްކާނެއްގާ އިށީނދެ އިންދާ ބަޔަކު މީހުން އައިސް ކޮބާ ކޮބާ ތިޔަ ފޮރުވައިގެން އުޅޭ ރީތި މޫނު ނިކަން ދައްކާލަބަލާށޭ ކިޔާ ހުތުރު ސަމާސާތަކެއް ކުރާން ފަށައިފޫއެވެ. މީރު މިކަމަނާގެ ލިބާހުގެ ދާވަނި ހުރީ މިކަމަނާޔަށް ސިއްރިޔާތުގާ ތަނަކަށް ހައްޔަރުކޮށް ބަނދެފައެވެ. ދެން އެކަމަނާ ކުއްލިއަކަށް ތެދުވި ގޮތަކުން ލިބާސް ކަޝްފުވެ ޢައުރަ ފާޅުވެއްޖެއެވެ. ދެން އެންމެން ހީގަތުމުން މިކަމަނާ އޭ އިސްލާމުންނޭވެ ގޮވާ ރޮއެ ހޭރިގެންފިއެވެ. ދެން މިތާނގާ ހުރި އިސްލާމަކު އައިސް އެއްކަލަ ކަންތަކުގެ ވެރިޔަކަށް ވެގެން އުޅޭ ޖައުހަރީ ވިޔަފާރިވެރި ކަލޭ ޤަތުލުކޮށްލައިފިއެވެ. އެތާ އެއްވެފާވި ޔަހޫދީންތައް އެއްވެގަނެގެން މި އިސްލާމް މީހާ ޤަތުލުކޮށްފޫއެވެ. ދެން އިސްލާމް މީހާގެ އަހުލުވެރިން އޭ އިސްލާމުންނޭވެ ގޮވާ ހަޅޭލާ، ޔަހޫދީން ޔަހޫދީންނަށް ގޮވާ ދެފަރާތުގެ މީހުންމެ ފުމެގެންފޫއެވެ. މި ޚަބަރު އިތުރު ރަސޫލުﷲގެފާނަށް އިވިވަޑައިގެން އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، އަހުރެމެން އެމީހުންނާ މެދުގާ ޢަހުދު ޤަރާރުކޮށްފާ ވަނީއަކީ އެގޮތަށް ކަންތައްކޮށް އުޅުމަކަށެއް ނޫނެވެ. މިހެން ޙަދީޘް ކުރެއްވުމުން ޢުބާދަތު ބުނު ޞާމިތު ވިދާޅުވިއޭ ތިމަންކަލޭގެފާނު އެމީހުންގެ އެކުވެރިކަމާއި ހުވައިން ބަރީއަވެ، އެމީހުންގެ ކަންތަކާއި މާތްރަސްކަލާނގެއާއި އެކަލާނގެ ރަސޫލާއާއި ޙަވާލުކޮށްފީމެވެ. އަހުރެން މިހުރީ އެ ސުވާމީގެ ރަސޫލާގެ ފަރާތުގައެވެ. ޢަބްދުﷲ ބުނު އުބައްޔި ބުނު ސަލޫލް ބުނެފިއޭ އަހުރެންނަށް ހުރެވޭނީ އެމީހުންގެ ފަރާތުގައެވެ. ކަން ހިނގާނޭ މަގެއް އަދި ނޭނގެންޏާއޭ. ދެންފަހެ އިތުރު ރަސޫލުﷲގެފާނު އެތަނަށް މީހުން ފޮނުއްވާ ދެފަރާތުގެ މީހުން ރަމަތަ ކުރައްވާ އެމީހުންގެ ބޮޑުންނާއި މާތް މީހުނާއި ޢިލްމުވެރީން ގެންނަވާ ޖަމާ ކުރައްވާފާ ޙަދީޘް ކުރެއްވިއޭ، އޭ ޔަހޫދީންގެ އެންމެންނޭވެ! ތިޔަބައިމީހުން މާތްރަސްކަލާނގެ ކިބަޔަށް ބިރުވެތިވާށެވެ. ޤުރައިޝް ވަންހައިގެ މީހުނަށް ބަދުރުގާ ޖެހުނު ކަންތަކަށް ވިސްނާ ފިކުރު ކުރާށެވެ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ ބަސްފުޅު އަހާ ކިޔަމަންތެރިވެ އިސްލާމް ވާށެވެ. ތިމަންކަލޭގެފާނީ ނަބިއްޔަކުކަމާ ރަސޫލަކުކަން ތިޔަބައިމީހުންގެ ފޮތްތަކުން ރަނގަޅަށް އެނގި މަޢުލޫމްވާނެއެވެ. އެ ފޮތް ފޮތުގާ ތިމަންކަލޭގެފާނާ މެދުގާ މާތްރަސްކަލާނގެ ހިއްޕަވާފާވާ ޢަހުދުތައް ހަނދާން ކުރާށެވެ. އެބައިމީހުން ދަންނަވައިފޫއެވެ. އަޅުގަނޑުމެންނަށް ކަލޭގެފާނީ ރަސޫލަކުކަން އެނގޭ ނަމަ، ކަލޭގެފާނު ވިދާޅު ނުވިޔަސް ޤަބޫލު ކުރާނެ ނޫންތޯއެވެ؟ ތިޔަ ހީފުޅު ކުރައްވަނީ އަޅުގަނޑުމެންނަކީވެސް އެ މައްކާގާ އެތިބަ ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ކަހަލަ ފިނޑި ހަނގުރާމައިގެ ޚަބަރެއް ނުދަންނަ ބަޔަކު ކަމަށްތޯއެވެ؟ ކަލޭގެފާނަށް އަޅުގަނޑުމެން އެނގިވަޑައިގަންނަވާނީ ހަނގުރާމަ ވީމައެވެ. ދެން މާތްރަސްކަލާނގެ މި އާޔަތް ބާވާލައްވައިފިއެވެ. قل للذين كفروا، ކާފަރުވެއްޖެ މީހުންނަށް ކަލޭގެފާނު ވިދާޅުވާށެވެ. ستغلبون، ތިޔަބައިމީހުން ނިކަން ހުރެ ބަލިވާނެއެވެ. وتحشرون، އަދި މަޙްޝަރަށް ފޮނުއްވޭނެއެވެ. إلى جهنم، ނަރަކަޔަށް. وبئس المهاد، އެއީ ތިބުމަށް ނުބައިކަން ބޮޑުވެގެންވާ ތަނެކެވެ. މި އާޔަތާއި މިއާއި ވިދިގެންވާ އާޔަތްތައް އެމީހުންނަށް އިއްވަވާފާ ފޮނުއްވާލައްވައިފިއެވެ. މިކަންތައް އިތުރު ކަލޭގެފާނު މިގޮތަށް ކުރެއްވީ މިލިޔާ އާޔަތް ބާވާލެއްވީމައެވެ. وإما تخافن من قوم خيانة فانبذ إليهم على سواء. ކަލޭގެފާނު ބަޔަކު މީހުންގެ ޚިޔާނަތްތެރިކަމާ މެދުގައި ބިރުފުޅު ގެންޖެ ނަމަ، ހަމަހަމަ ވެގެންވާ މަގުމަތިން އިންސާފުވެރި ގޮތުން އެބައެއްގެ ޢަހުދު އެބަޔަކަށް ދޫކޮށްލައްވާށެވެ. ފަހެ މިގޮތްމަތިން އެމީހުނާއި ވާހަކަފުޅު ދެއްކެވުމުން އެމީހުން ޢަހުދު އެއްލާލާ ހަނގުރާމައިގެ ވާހަކައިން ބޮޑާ ބަސްތައް ބުނެފައި ގޮސް، އެމީހުންގެ ކޯއްޓޭތަކަށް ވަދެ ރައްކާތެރިވެ ހަނގުރާމަޔަށް ތައްޔާރުވެއްޖައުއެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުގެފާނު އެމީހުނާއި ހަނގުރާމަޔަށް ނުކުމެވަޑައިގެން 15 ރޭ 15 ދުވާ ވާންދެން އެމީހުންގެ ކިއްލާތައް ޙަޞާރު ކުރައްވައިފިއެވެ. ޙަޞާރު ކުޅައުމަކީ ބަޔަކު މީހުން ތަނެއްގައި ރައްކާތެރިވެގެން ތިއްބާ، އެމީހުންކުރެ ހަނގުރާމަޔަށް ނުކުންނަ ބަޔަކު މެނުވީ އެތަނުން ނުކުތަ ނުދީ ދަތިކުޅައުމެވެ. އިތުރު ކަލޭގެފާނު މި ހަނގުރާމަޔަށް ނުކުމެވަޑައިގަތީ ޝައްވާލް މަހު 15 ދުވަހުއެވެ. ޙަޞާރު ދެމިއޮތީ ޛުލްޤަޢިދާ މަހު 1 ދުވަހާއި ހަމަޔަށެވެ. މިބައިމީހުންނަކަށް މި ދުވަސްތަކުގައި ހަނގުރާމަޔަކަށް ނުކުންނާކަށެއް ނުމެ ކެރުނުމެއެވެ. އެމީހުންގެ ހިތަށް މާތްކަލާނގެ އެކަލޭގެފާނާ މެދުގައި ބިރުވެރިކަން ވައްދަވައިފިއެވެ. 15 ދުވަހަށް ފަހުގައި ނުކުމެ ދަންނަވައިފޫއެވެ. ކަލޭގެފާނު ހިތްޕުޅުގައިވާ ގޮތެއްގެ މަތިން އަޅުގަނޑުމެން ދޫކޮށްލައްވާށެވެ. މިބައިމީހުނީ ހަނގުރާމަޔަށް ދަހަނާ އެޅި 300 މީހުނާއި ހަނގުރާމަވެރި ނޫން 400 މީހުނެވެ. ދެން މިބައިމީހުންގެ ހުރިހާ މުދަލަކާއި ހަނގުރާމައިގެ ހަތިޔާރެއް ބަހައްޓާފައި ރަށުން ފައިބައިގެން ޙިޖާޒު ކަރައިން ބޭރުވެގެން ދިޔުމަށް އަމުރު ކުރައްވައިފިއެވެ. މިކަމަށް މިބައިމީހުނަށް ތިން ދުވަހުގެ މުއްދަތު ދެއްވިއެވެ. މިބައިމީހުން ރަށުން ބޭރުކުރުމުގެ ކަންތަކަށް ވެރިކުރެއްވީ ޢުބާދަތު ބުނު ޞާމިތުގެފާނެވެ. ދެން މިބައިމީހުން އަނބިދަރީން ގޮވައިގެން ޝާމް ކަރައިގެ އަޒްރުޢާތަށް ހިނގައްޖެއެވެ. މިދިޔަތާ އަހަރު ހަމަވީއިރު މިއިން ހަމަ އެކަކު ނެތި މަރުވެ ހުސްވެއްޖެއެވެ. ދެން އެބައިމީހުން ރަށުން ފޭބުމުން މިބައިމީހުންގެ މުދަލުތައް އިސްލާމުންގެ މެދުގައި ޣަނީމާ ބައްސަވާ މަގުން ބައްސަވައިފިއެވެ. ވަރަށް ގިނަ މުދަލާއި ހަނގުރާމައިގެ ހަތިޔާރު ހުރިކަމުގައިވިއެވެ. މި ދަތުރުފުޅުގައި މަދީނާގެ މައްޗަށް ވެރިކުރެއްވީ އަބޫ ލުބާބަތުގެފާނެވެ. އަބީ އިފްކު ޤަތުލު ކުރެއްވި ވާހަކަ. މަވާހިބޭ ކިޔުނު ފޮތުގައި ބަނީ ޤައިނުޤާޢު ވަންހައި މީހުނާއި ހަނގުރާމަ ކުރެއްވި ވާހަކައިގެ ކުރީގައި ލިޔުއްވާފައި ވަނީ އަބީ އިފްކު ޤަތުލު ކުރެއްވި ވާހަކައެވެ. މީނާޔަކީ ޔަހޫދީންގެ ތެރޭގައި ހުރި ވަރަށް ޤަދަރުބޮޑު ނުލަފާ މީހެކެވެ. ޢުމުރުން 120 އަހަރު ވެފައިވެއެވެ. ވަރަށް ބޮޑު ޅެންވެރިއެއްމެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނާއި ޢަދާވާތްތެރިކަން ބޮޑު މީހެކެވެ. އިސްލާމުންގެ މައްޗަށް ކާފަރުންނަށް ހިތްވަރު ދިނުމުގެ ޅެންތައް ވަރަށް ގިނައިން ހަދާ، އިސްލާމް ދީނަށާއި އިތުރު ރަސޫލުއްލާހިގެފާނަށް ނުހަނު މަލާމާތްކޮށް އުޅޭ މީހެކެވެ. އެއްދުވަހަކު ރަސޫލުއްލާހިގެފާނު އަޞްޙާބުބޭކަލުންކުރެ ބަޔަކު ބޭކަލުންގެ ތެރޭގައި ޙަދީޘް ކުރެއްވިއޭ މިއުޅޭ މުޑުދާރު އަބީ އިފްކުގެ ކަންތައް ނިންމާލަދޭނީ ކާކުބާވައޭ؟ މިތަނުން ސާލިމު ބުނު ޢުމައިރު ދެންނެވިއޭ އެމީހަކީ އަޅުގަނޑެވެ. އަޅުގަނޑު އޭނާ މަރާލުމަށް ނުވަތަ އެކަމާގެން އުޅެނިކޮށް އަޅުގަނޑު މަރުވުމަށް ނަޒުރުގެންފީމެވެ. ދެންފަހެ މިކަލޭގެފާނު މިކަމަށް ފާރަވެރިވެގެން އުޅުއްވަނިކޮށް ހޫނު ރެއެއްގައި މީނާ ގޭން ބޭރުގައި ދޮރުމަތީގައި ނިދާން އޮއްވާ ފެނިލައްވައިފިއެވެ. ފަހެ ލަސްވުމަކާ ނުލާ މިކަލޭގެފާނުގެ ކަނޑި މީނާގެ މޭމައްޗަށް ހަރާ ޤަތުލު ކުރައްވާފައި ސިއްރިއްޔާތުގައި ރައްކާވެގެން ވަޑައިގެންފިއެވެ. ޣަޒްވަތު ސަވީޤް، ސަވީޤު ހަނގުރާމަ. ބަދުރު ހަނގުރާމައިގައި ޤުރައިޝް ވަންހައިގެ މީހުން ދެރަވެ، އެމީހުނަށް ލިބުނު މުޞީބާތްތައް ލިބުނު އިރު، އަބޫ ސުފްޔާން ވަނީ އެމީހުންގެ ވިޔަފާރި ޤާފިލާއާއިގެން ސަލާމަތްވެގެން ގޮސްފައިކަން ކުރީގައި އިސްވެ ހިނގާއްޖެއެވެ. މީނާ މައްކާގައި ހުއްޓާ މި ޚަބަރު ލިބުނީމާ، ރުޅިއަރައިގެން ހުވާކޮށްފައި ބުނެފިއޭ އަހުރެން މުޙައްމަދުގެފާނާއި ހަނގުރާމަ ކޮށްފައި ނޫނީ، ޖުނުބު ހިނަވަކުން ނުވެސް ހިނާ ހުރީމެވެ. އަދި ބޮލުގައި މީރުވަސް ދުވާ ހޯނދެއްވެސް ނުލާ ހުރީމެވެ. މި ބަހުގެ މުރާދަކީ އެއްވެސް އަރާމެއް އޭގެ ކުރީގައި ލިބި ނުގަތުމެވެ. ދެން މީނާގެ ހުވާ ތެދުކުރާވެގެން 200 ސަވާރުންނާގެން ދަތުރުކޮށް މަދީނާއާއި ބަރީދެއްގެ ދުރުމިނުގައި އޮތް މަންޒިލަކަށް ގޮސް ފައިބައްޖެއެވެ. ދެން ޔަހޫދީންކުރެ ބަނީ ނަޟީރު ވަންހާ މީހުން ތިބޭ ތަނަށް ގޮސް އެމީހުންގެ ވެރިންކުރެ ޙުޔައްޔު ބުނު އަޚްޠަބު ކިޔާ މީހާޔާއި ބައްދަލުވުމަށް އުޅެ މިކަމެއް ނުވިއެވެ. މި ދިޔުމެއް ދިޔައީ ރޭގަނޑުގައެވެ. ޙުޔައްޔު ގަތްބިރުން ދޮރު ނުހުޅުވިއެވެ. ދެން ގޮސް ސަލާމް ބުނު މިޝްކަމް ކިޔާ މީހާޔާއި ބައްދަލުވެއްޖެއެވެ. މި މީހާޔަކީ އެ ނަޟީރު ވަންހާގެ ސާހިބާއެވެ. އެމީހުންގެ މުދާ ޚަޒާނާގެ ވެރިމީހާމެއެވެ. މީނާޔާއި ބައްދަލުވެ މީނާ ގޮވައިގެން އަބޫ ސުފްޔާނުގެ ލަޝްކަރު ތިބިތަނަށް ގޮސް ހަނގުރާމައިގެ ކަންތަކާއި ސައްލާކޮށް، މި ޔަހޫދީންގެ ކިބަޔަކުން އަދި މި ވަގުތަކަށް އެހީތެރިކަން ލިބޭނޭ ގޮތެއް ނުފެނުނެވެ. ދެން ރޭގަނޑުގައި މަދީނާގެ ކައިރިއަށް ބަޔަކު ފޮނުވައިގެން ކަދުރު ރުއްކޮޅެއް އަންދާ އެތަނުން މީހަކު މަރާލާ ހަދާފަ، ހުވާ ތެދުވެއްޖެ ކަމުގައި ހަދާފަ އަވަސް އަވަހަށް ފިލައިގެން ދިޔުމަށް ދަތުރުކޮށްފިއެވެ. އަނެއްދުވަހު މިކަން އެނގިވަޑައިގެން ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އަޞްޙާބު ބޭކަލުންކުރެ 200 ސަވާރުންނާގެން މިބައިމީހުން ހޯއްދެވުމަށް ނުކުމެވަޑައިގެންފިއެވެ. މި ނުކުމެވަޑައިގަތީ ޙައްޖު މަހު 5 ދުވަހުއެވެ. މަދީނާގެ މައްޗަށް ވެރިކުރެއްވީ ބަޝީރު ބުނު ޢަބްދިލް މުންޒިރުލް އަންޞާރީ މިކަލޭގެފާނެވެ. އަބޫ ސުފްޔާނު އޭނާގެ އެކުގައިވާ މީހުންނާގެން ދަތުރު އަވަސްކުރާންވެގެން ދުއްވާފައި ދިޔައީ ކާންގެނައި ގޮދަންފުށް ބަސްތާތައްވެސް އުކަމުންނެވެ. މި ގޮދަންފުރުގެ ނަމުން މި ހަނގުރާމަޔަށް ނަން ކީފައިވެއެވެ. މިގޮތަށް ދަތުރުކޮށް ރައްކާވެގެން ހިނގާއްޖެއެވެ. އަޞްޙާބު ބޭކަލުން މި ގޮދަންފުށްތައް ހިއްޕަވައިގެން މަދީނާއިން އެނބުރިވަޑައިގެންފޫއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު މި ދަތުރުފުޅުގައި ޣާއިބުވެ ވަޑައިގެން ހުންނެވީ ފަސް ރޭ ފަސް ދުވާލުގައެވެ. އަބޫ ސުފްޔާނު މިކުޅަ ކަންތަކުން އޭނާގެ ހުވާ ތެދު ކުރެވިއްޖެ ކަމުގައި ހަދައިފިއެވެ. ކޮންމެއަކަސް އެ ޒަމާނުގެ ކާފަރު ޖާހިލު ޢަރަބީންނަށްވެސް ހުވައެއް ކުރެވިއްޖިއްޔާ އެ ހުވައެއްގެ މައްޗަށް ތެދުވެރިވުމީ މިހާ ބޮޑު ކަމެކެވެ. އެއީ ހުވައެއް ދޮގުކުރެވިއްޖިއްޔާ ދުނިޔޭގައިވެސް ލިބޭ ދެރަޔާއި ގެއްލުމުގެ ބޮޑުކަން އެމީހުންގެ ލޯމައްޗަށް ފެނި ތަޖުރިބާވާ ވަރުންނެވެ. އަދި ހުވައެއް ދޫކޮށްލުމުން އިންސާނިއްޔަތުކަމުން މުޅިން ބޭރުވާ ކަމެއް ކަމުގައި އެމީހުން ދެކެތެވެ. އަދި އެކަމަކީ އިބްރާހީމްގެފާނުގެ ދީނުގެ ކަންތަކުގެ ތެރެއިން އެއުރެންގެ ތެރޭގައި އެހާތަނަށް އައިއިރުވެސް އަދި ނުފިލާ އޮތް ކަމެކެވެ. ޖުނުބުވެރި ވެއްޖިއްޔާ ހިނައިގަތުން ހަމަ އެފަދަމެއެވެ. އެކަންވެސް މިވާހަކައިން އެނގެއެވެ. ދުމްޔަރީގެ ބުނުއްވިއޭ ކީރިތި ޤުރުއާނުގައި ޖުނުބު ހިނެވުމުގެ އަމުރު އޮތް އާޔަތުގައި ހިނައިގަތުމުގެ ބާވަތް ބަޔާންކުރައްވާފައި ނެތީވެސް އެކަމަކީ އެ ޒަމާނުގެ ކާފަރުންވެސް ދަންނަ ކަމެކެވެ. ކުޑަ ޙަދަޘަކީ އެއުރެން ނުދަންނަ ކަމެއް ކަމުން ވުޟޫގެ އަމުރު އޮތް އާޔަތުގައި އެ ވުޟޫ ކުރާނޭ ބާވަތްތައް ބަޔާން ކުރައްވާފައި ވެއެވެ. ތަޔައްމަމް ހަމަ އެފަދަމެއެވެ. އަދި ކުޑަ ޙަދަޘްވެރިވުމުގެ ސަބަބުތައް އެވަނީ ބަޔާން ކުރައްވާފައެވެ. އައްމާ، ބޮޑު ޙަދަޘްވެރިވުމުގެ ސަބަބުތައްވެސް އެ ޒަމާނުގައި އެނގި މަޢުލޫމްވެގެން ވެއެވެ. އަދި ބޮޑު ޙަދަޘުން ޙަދަޘްވެރިވެފައިހުރި މީހަކު ގައިގައި ޙަދަޘްވެރި ނުވެ ހުރި މީހަކު ޖެހުނަސް، އެ ޙަދަޘްވެރިކަމުން ބައެއް އަރައިދާ ކަމަށް ވެސް ހީކުރާ ކަހަލައެވެ. އަދި ބޮޑު ޙަދަޘްވެގެން ނުހިނާ ހުރުމަކީ އެތައް ގިނަގުނަ ބަލިތައް އުފެދޭ ކަމެއް ކަމުގައި އެމީހުން ޔަޤީންކުރެތެވެ. މިހެން ވެޔޭ އަބޫ ސުފްޔާނު ބޮޑު ހުވައެއް ކުރާންވީމާ، މިފަދަ ބޮޑު ކަމެއް މެދުވެރިކޮށް އެ ހުވާ ކުޅައީ. ޢީދު ނަމާދު. މިއަހަރުގެ ތެރޭގައި މާތްރަސްކަލާނގެ އިސްލާމިއްޔަ ޢާލަމުގެ މައްޗަށް ބޮޑުވެގެންވާ ސުންނަތެއް އަންގަވައިފިއެވެ. އެ ސުންނަތުގެ ސަބަބުން އެއްރަށެއްގައި ވަޒަންވެރިވެ ތިބޭ އެންމެހާ އިސްލާމްތަކުން އެއްތަނަކަށް ޖަމްޢުވެ، އިސްލާމިއްޔަ އަޚްކަމާއި އެކުވެރިކަން އައުކޮށް އެކަކު އަނެކަކަށް ފެނިދެނިވެ، ދީނުގެ ވާފަށް ގަދަވެދެއެވެ. އެ ސުންނަތަކީ ފިޠުރު ޢީދު ދުވަހުގައްޔާއި އަޟްޙާ ޢީދު ދުވަހުގައި އެ އެންމެން އެއްތަނަކަށް އެއްވެ ކަލާނގެ ރަސްކަންފުޅު ހަނދުމަކޮށް ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރުކޮށް ޢީދު ނަމާދުކޮށް އުޅުމެވެ. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އިސްލާމުންގެ އެންމެން އެއްބިމަކަށް ޖަމްޢު ކުރައްވާ، ދެ ރަކުޢަތް ނަމާދުފުޅެއް ކުރައްވާ ކަމުގައި ވިއެވެ. ދެން އެ މީސްތަކުންނަށް ދީނުގެ ޙުކުމްތައް އަންގަވާ، މާތްރަސްކަލާނގެ ކިބަޔަށް ތަޤްވާވެރިވުމަށް އަމުރު ކުރައްވާ، އެކުވެރިކަމުގެ މައްޗަށާއި އެކަކު އަނެކަކަށް އެހީތެރިވެ އުޅުމުގެ މޮޅުކަމާއި މާތްކަމުގެ މައްޗަށް މީސްތަކުން ހޭއަރުއްވަވާ، އެ މީސްތަކުންގެ މައްޗަށް ޚުޠުބާ ވިދާޅުވެ ހައްދަވަތެވެ. ދެން އެ އިސްލާމުން އެންމެން އެކަކު އަނެކަކަށް ހިތްހެޔޮކޮށް އަތާއި އަތް ޖޯޑުކޮށް ސަލާމްކޮށް ހެދުމަށްފަހު ފަޤީރުންނާއި މިސްކީނުންނަށް ހިތް އުފާކުރެއްވުމަށް ޞަދަޤާތް ދިނުމަށް ނުކުމެދެއެވެ. އެ ޞަދަޤާތަކީ ފިޠުރު ޢީދުގައި ފިޠުރު ޒަކާތެވެ. އަޟްޙާ ޢީދުގައި އަޟްޙިޔާއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނާއި އަޞްޙާބު ބޭކަލުން ކުރެއްވި ޢީދަކީ މިއެވެ. އެ ބޭކަލުންނަށް ތަބަޢަވުމަށް އަހަރުމެން އެންމެހާ އިސްލާމުންނަށް ތައުފީޤު ދެއްވާނދޭވެ. އާމީން. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ފާޠިމަތުގެފާނުގެ ކައިވެނިފުޅު. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޢަލީގެފާނާއި ފާޠިމަތުގެފާނާއި ކައިވެނި ބައްލަވައިގަތީ މިއަހަރުގެ ތެރޭގައެވެ. އޭރު އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 21 އަހަރެވެ. އެކަމަނާގެ ޢުމުރުފުޅުން 15 އަހަރެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޢާއިޝަތުގެފާނުގެ އަރިހުގައި ރޭ ކުރައްވާން ފެއްޓެވީވެސް މިއަހަރުއެވެ. މިކަމަނާގެ ޢުމުރުފުޅުން އޭރު 9 އަހަރެވެ. ދަންނައޭ، ޢަލީގެފާނުންނާއި ފާޠިމަތުގެފާނުންނާއި ޢާއިޝަތުގެފާނުންނާއި މި ބޭބޭފުޅުންގެ މާތްކަމާ އިތުރުކަމާ މެދުގައި ބާވާލެއްވިގެންވާ އާޔަތްތަކާއި، ވާރިދުވެގެންވާ ޙަދީޘްތައް ވަރަށް ގިނައެވެ. މާތްރަސްކަލާނގެ ހެއްދެވިހާ އަންހެނުންކުރެ އެންމެ އިތުރު ބޭކަނބަލަކީ ފާޠިމަތުގެފާނެވެ. ހިޖުރައިން ތިންވަނަ އަހަރު. ޢަޖާއިބު ކަމެކޭ، އަބާއްޖަވެރި ނުލަފާ މީހުންގެ މައްޗަށް މިންބަރުފުޅުން އަބާއްޖަވެރިކަމުގެ ނިޔާ ވެވިއްޖިއްޔަކާ ދެނެއް އެމީހާގެ ކަންފަތަކަށް އިވުމެއް ލޮލަކަށް ފެނުމެއް ނުހުރެއެވެ. ދެން މަކަރުވެރިކަމާއި ޚިޔާނާތްތެރިކަމީ އަންނައުނެއް ކަމުގައި ހަދާފައެވެ. މިހެން ވެއްޖިއްޔަކާ އެމީހަކު ނައްތާލުމުން ދުނިޔެއަށް އަރާމު ދިނުން ނޫން އެހެން ބޭހެއް ފަރުވާއެއް ނޯވެއެވެ. ޔަހޫދީން ކުރެ ބަނީ ނަޟީރު ވަންހައިގެ ވެރިޔަކަށް މިއުޅޭ ކަޢުބު ބުނުލް އަޝްރަފް މީނާ އިސްލާމުންނަށް ހުރި ޙަސަދައިން ހިތާއި ލޯ ކަނުވެ، ލަދު ޙަޔާގެ ބުރުގާ އެއްލާލައިގެން އުޅެނީ ވާހަކަ އަހާ މީހުން ޙައިރާންވާ ދަރަޖައަކަށެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނާއި ހަނގުރާމަ ކުޅުމުގެ މައްޗަށް ޤުރައިޝް ވަންހައިގެ ކާފަރުންނަށް ހިތްވަރުދީ، ޅެން ހަދައިގެން އިސްލާމުންނަށް މަލާމާތްކޮށް އިސްލާމުންގެ މެދުގައި ރުޅިވެރިކަމާއި ފިތުނަ ހިންގުމަށް ގަދައަޅާ އުޅެއެވެ. މިގޮތުން އޭނާ ވީދާ ކޮންމެ ތަނެއް އިތުރު ކަލޭގެފާނު ބައްދަވާ އިރަށް އޭނާގެ ދުލުގެ ވިހައިން އަނެއް ތަނެއް ވީދާފާނެއެވެ. އިސްލާމުންނަށް ބަދުރުގައި ނަޞްރު ލިބިގެން ކާފަރުންކުރެ އެތައް ބަޔަކު މަދީނާއަށް ގެނެވުނުތަން ދެކެފައި ޤުރައިޝް ވަންހައިގެ މީހުންނަށް ރޮއެދިނުމަށާއި، ރޮއެ ހޭރި ޅެން ކިޔާ މީހުންނަށް ޚަރަދު ކުޅުވުމަށް މައްކާޔަށް ދިޔައެވެ. މި ނުލަފާ ކަލޭގެ ބަފަޔަކީ ޝާމްކަރައިގައި އުޅޭ ނަބްހާނު ވަންހައިގެ ޢަރަބީންކުރެ މީހެކެވެ. މި މީހާ އެތައް ބަޔަކު މަރާ އެ މީހުންގެ މަރުގެ ދިޔައަށް ދަރަނިވެރިވެ، އެތަނުން ފިލައިގެން އައިސް މަދީނާގައި ތިބޭ ބަނީ ނަޟީރު ވަންހައި މީހުންގެ ތެރެއަށް ޔަހޫދީއަކު ކަމުގައި ހެދިގެން އައިސް، ޔަހޫދީންގެ ތެރޭގައި ހުރި ވަރަށް މުދާވެރިޔަކު އިން އަންހެން ދަރިޔަކާއި އިނދެފިއެވެ. މި އަންހެނަކީ ޢަޤީލަތު ބިންތު އަބިލް ޙަޤީޤިލް ޔަހޫދީއެވެ. ދެން ލިބުނު ފިރިހެން ދަރިޔަކީ މިބުނާ ކަޢުބެވެ. މީނާޔަކީ އިސްކޮޅުން ދިގު ބޮޑު މީހެކެވެ. ވަރަށް މުދާވެރިއެއްމެއެވެ. މީނާގެ މުދާވެރިކަމުގެ ސަބަބުން މުޅި ޙިޖާޒް ކަރައިގެ ޔަހޫދީންގެ ސާހިބަކު ކަމުގައި ވެއްޖެއެވެ. ވަރަށް ކުޅަދާނަ ޅެންވެރިއެއްމެއެވެ. ކޮންމެ އަހަރަކު ޔަހޫދީންގެ ދަންނަ ބޭކަލުންނަށް އެތައް އެއްޗެއް ބަހާދެއެވެ. މިއީ މީނާގެ ބޭދީނީކަމާ މެދުގައި އެމީހުންގެ އަނގަތައް ބަންދުކޮށް އެމީހުންގެ ކިބައިން ތާރީފު ލިބިގެން ހުރުމަށެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު މަދީނާއަށް ވަޑައިގެން އަހަރު، މީނާ އެއްކަލަ ތަކެތި ބަހާ ދުވަސްވަރު ވެގެން ޔަހޫދީންގެ ދަންނަ ބޭކަލުން މީނާގެ ގާތަށް އައުމުން، އެމީހުންގެ ގާތުގައި ބުނެފިއޭ ތިޔަބައިމީހުން މައްކާއިން އައިސްގެން މިއުޅޭ މީހަކާ މެދުގައި ބުނަނީ ކީކޭހޭ؟ އެ މީހަކާ މެދުގައި ފެންނަނީ ކިހިނަކުންހޭ؟ މިބައިމީހުން ބުނެފޫއޭ އެކަލޭގެފާނާ މެދުގައި ހަމަ ހީވަނީ އަހަރުމެން އެ ބޭކަލަކުގެ އިންތިޒާރީގާ މިތިބޭ ނަބިއްޔާ ހެންނެވެ. އަހަރުމެންގެ އަތުގާ ހުރި ފޮތްފޮތުގާ ހުރި ސިފަފުޅުތައް ހަމަހަމަޔަށް ދަނީ ފެންނަމުންނެވެ. މީނާ ބުނެފިޔޭ، ތިޔަހެންވިއްޔާ ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންނީ ދީނުގެ ވެރިން ކަމުގާ ވާތީވެ، މީހުންގެ ފަރާތުން ލިބޭ ހުރިހާ އެއްޗެއް ދެން ކެނޑި ހިނގާދާނެތާއޭ. އެހުންނެވީ ނަބިއްޔެއް ވިއްޔާއޭ. ދެން ކަލޭމެންގާ ކޮން ބޭނުމެއް ހެއްޔެވެ؟ މަށަކަށްވެސް މިއަހަރަކު އެއްޗެއް ދެވޭކަށެއް ނެތެވެ. އަހުރެންގެ މުދަލުގެ ޙައްޤުތައްވެސް ވަރަށް ގިނައެވެ. ތިޔަބައިމީހުން ހިނގާދާށެވެ. ދެން މި ބައިމީހުން ވަރަށް ދެރަވެގެން ގޮސްފާ ކުޑަ ދުވަސްކޮޅަކަށްފަހު އައިސް ބުނެފޫވޭ، އަޅުގަނޑުމެން މިއައީ ކަލޭގެފާނުގެ ސުވާލާ މެދުގާ އަޅުގަނޑުމެންނަށް ދެވުނު ޖަވާބު ދެވުނީ ނުބައިކޮށްކަން އެނގިއްޖެއަތީވެ އެ ޚަބަރު ދިނުމަށެވެ. އެގޮތަކީ އަޅުގަނޑުމެން ގޮސް ރަނގަޅަށް ފޮތްތައް ބަލާ، އަދި ބޮޑަށް ދަންނަ މީހުންކުރެ އަހާ އޮޅުން ފިލުވިއިރު، މައްކާއިން ވަޑައިގެން މިއުޅުއްވަނީ އަދި ނަބިއްޔަކު ކަމަކަށެއް ނުވިއެވެ. އެކަލޭގެފާނުގެ ކަންތައް ދާދި އަވަހަށް ފިލާ ހިނގާދާނެ ކަމުގާވެސް ފެނެއެވެ. އަޅުގަނޑުމެންނަށް ބެލުމަކާނުލާ ޖަވާބު ދެވުން އަވަސް ވެވުނީއެވެ. މިހެން ބުނުމުން، އާ، ތިޔަ އެނގުނީ ރަނގަޅަށޭ. ބަލަ، ތިޔަބައިމީހުންނަށްވުރެ އަހުރެން ޢިލްމުވެރިކަމަށްވެސް މާ ބޮޑީމޭ ކިޔާ އުފާކޮށްފާ އެހެން އަހަރަށްދޭ ތަކެއްޗަށްވުރެވެސް ގިނަ ތަކެތި ދީފާ ފޮނުވާލައިފިއެވެ. މީގެ ފަހުގާ މީނާޔާއި އެއްބަސްވެ، ރަސޫލުއްލާހިގެފާނާއި މުންކިރުވެ ދެކޮޅު ވެރިވާހާ މީހަކަށް ފައިސާދީ ޚަރަދު ހިންގާ އުޅެއެވެ. މިފަދަ ޙާލެއްގާ އުޅެނިކޮށް ބަދުރު ހަނގުރާމާގާ އިސްލާމުންނަށް ނަޞްރު ލިބުމުން ކެތްމަދުވެގެން މައްކާޔަށް ދަތުރުކޮށް މައްކާގެ މުޝްރިކުންނަށް ރޮއެދީ، އެމީހުންނަށް އިތުރު ކަލޭގެފާނާއި ހަނގުރާމަ ކުރުމުގެ މައްޗަށް ހިތްވަރުދީ، ކާފަރުންނަށް މަދަޙަ ކިޔާ އިތުރު ކަލޭގެފާނަށާއި އިސްލާމުންނަށް މަލާމާތްކޮށް ޅެންހަދާ އުޅެއެވެ. މީނާ މައްކާޔަށް ގޮސް ފުރަތަމަޔަށް ފޭބީ މުއްޠަލިބު ބުނު އަބީ ވަދާޢަތުއް ސަހްމީގެ ގެޔަށެވެ. މިގޭގާ ހުރެގެން މި ބާވަތުގެ ފާސިދު ކަންތައް ކޮށް އުޅެނިކޮށް، މި ޚަބަރު މަދީނާއިން އިވިގެން ޙައްސާން ބުނު ސާބިތުގެފާނު މީނާޔަށް މަލާމާތުގެ ޅެމެއް ވިދާޅުވިއިރު، މި ޅެމުގާ މީނާ ހުރި ގޭގެ ވެރި ދެމަފިރީންގެ މަލާމާތްވެސް ހުރެއްޖެއެވެ. މި ޚަބަރު އަބޫ ވަދާޢަތުގެ އަނބި ޢާތިކަތަށް އިވިގެން ރުޅިއަރާގެން މިހިރީވެސް މިއުޅޭ ނުލަފާ ޔަހޫދީ ކަލޭގެ ސުންޕާކަމުން ޖެހޭހާ ކަންތަކޭ ކިޔާ، އޭނާގެ ފޮށިތައް މަތި ނެރެ ބޭރަށް އެއްލާލައިފިއެވެ. ދެން އެގެއިން ނުކުމެގެން އެހެން ގެޔަކަށް ހިނގާއްޖެއެވެ. އެގޮތަށް މައްކާގެ އެތައް ގެޔަކަށްވެސް ދިޔައެވެ. މިގޮތަށް އުޅެ މައްކާ އޭނާގެ މައްޗަށް ދަތިވެގެންނާއި އެކޮޅަށް މަސައްކަތުން އަދި ހަނގުރާމައެއް ތައްޔާރުވުން ލަސްވެގެން މަދީނާއަށް އަތުވެއްޖެއެވެ. މީނާ މައްކާގާ އުޅުނު އިރު އެ އިސްލާމުންނަށްވުރެ ތިޔަބައިމީހުންގެ ދީންވެސް މާ ރަނގަޅޭ ބުނެ، ބުދުތަކަށް ސަޖިދަކޮށްވެސް އުޅުނެވެ. މީނާ މައްކާގާ އުޅެނިކޮށްމެ އޭނާޔާއި އަދި އެހެންވެސް އެބާވަތަށް އެއުޅޭ ޔަހޫދީންގެ ޚަބަރުތައް މާތްރަސްކަލާނގެ އިތުރު ރަސޫލުއްލާހިގެފާނަށް އަންގަވާ، އެމީހުނާ މެދުގާ ޤުރުއާނުގެ އާޔަތްތައް ބާވާލެއްވާ، މި އާޔަތްތައް އިތުރު ކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް އިއްވަވާ ހައްދަވަތެވެ. މި އާޔަތްތަކުގެ ތެރެއިން މިލިޔާ އާޔަތްވެސް ވެއެވެ. ألم تر، ކަލޭގެފާނު ނުބައްލަވަމުތޯއެވެ. إلى الذين أوتوا نصيبا من الكتاب، ފޮތުގެ ތެރެއިން ބައިވަރެއް ލިބިގެން ތިބި މީހުނަށް، يؤمنون، އެމީހުން އީމާންވާ، بالجبت والطاغوت، ޖިބުތޭ ކިޔާ ބުދަށާއި ޠާޣޫތޭ ކިޔާ ބުދަށް، ويقولون، އަދި އެމީހުން ބުނެތެވެ. للذين كفروا، ކާފަރުވެގެން ތިބި މީހުނަށް، هؤلاء أهدى، މިބައިމީހުންގެ މަގު މާ ތެދުކަން ބޮޑެވެ. من الذين آمنوا، އީމާންވެގެން އުޅޭ މީހުނަށްވުރެ، سبيلا، މަގުތަކުގެ ތެރެއިން. أولئك الذين لعنهم الله، އެބައިމީހުންނަކީ އެއީ މާތްރަސްކަލާނގެ ލަޢުނަތް ލައްވައިފި ބައެކެވެ. ومن يلعن الله، މާތްރަސްކަލާނގެ ލަޢުނަތް ލައްވައިފި މީހަކު، فلن تجد له، އެމީހަކަށް ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވާނޫއެވެ. نصيرا، ނަޞްރު ދޭނެ މީހަކު. ދަންނައޭ، ޖިބްތާއި ޠާޣޫތަކީ ޤުރައިޝު ވަންހައިގެ މީހުން އަޅުކަންކުރާ ދެބުދެވެ. ފޮތުގެ ތެރެއިން ބައިވަރެއް ލިބުނު ބަޔަކީ ޔަހޫދީންނެވެ. މިހެނީ މިބައިމީހުންނީ މިބައިމީހުން ތައުރާތޭ ކިޔައިގެން އުޅޭ އެއްޗަކަށް އީމާންވާ ބައެކެވެ. އޭތެރެއިން އެއުރެން ރުހޭ އެއްޗަކަށެވެ. ނުރުހޭ އެއްޗަކަށް ނޫނެވެ. އިންޖީލަކަށް އަމުދުން އީމާނެއް ނުވެތެވެ. اللهم فصل وسلم على سيدنا محمد عبدك ورسولك النبي الأمي وعلى آل سيدنا محمد وأزواجه وذريته كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد.